วันนี้จื้นบานและหวานใจ๋ เจิญศรัทธาไทยฟังกั๋นโตหน้า ฟังกั๋นโตหน้า ยกมือ 10 นิ้ว ก่ายกิ้วเกศา อะหังวันตา พระไตรรัตนะ พระแก้วเจ้าตังสามประก๋าน อันมีสรีตุนงาม พระสัมมาสัมพุทธเจ้า บรมศาสดา หมู่เฮาจาวพุทธมนุษย์โลกตังหลาย กราบถวายความเคารพ พระมหาเถรานุเถระสังฆาธิการทุกรูป ภิกษุสามเณรทุกรูปด้วยความเคารพ เจริญสุข เจริญปอน ญาติโยมเน่อนาบุญ ตี๋นจองห้องวัด อุบาสก อุบาสิกา หมู่เฮาเฮาเจ้าข้าตังหลาย ยินดีต้อนฮับทุกคนทุกท่าน เข้าสู่รายก๋าน วาทะธรรมกำยอง ประคับประคองรายก๋านโดยลูกพระอาตมภาพ พระสมุกฤษณ์ นิธิทัศน์ กิตติโสภณเมธี เจ้าอาวาสวัดสะปุงน้อย อำเภอป่าซาง จังหวัดละปูน ได้เอารายก๋านวาทะธรรมกำยองนี้ พบปะญาติโยมสาธุชนทุกคนทุกท่าน ปกติจัดกับตุ๊ปีแดง วันนี้โดยศาสนกิจตี้เปิ้นได้ไปจ้วยไปเติม ท่านอาจ๋ารย์พระมหาประสิทธิ์ วัดจังกำ โครงก๋านบรรพชาอุปสมบทภาคฤดูร้อน ก็ได้ไปจ้วยไปเติม นำภิกษุออกบิณฑบาตต่างบ้าน เปื้อโปรดญาติโยมศรัทธาสาธุชน อาตมาภาพก็เลยได้มาจัดรูปเดียว วันนี้ ตุ๊ปีแดงเปิ้นแก้แค้น โยม วันนี้ตุ๊ปีแดงเปิ้นฟาดกลับ เปิ้นแก้แค้น ตุ๊ปีเคอาตมาภาพนี่ขาดหายไป เอ๊ะ ประมาณสามเสาร์ สามอาทิตย์ ประมาณนั้น สามถึงสองเสาร์นี่แหละ ถ้าจ๋ำบ่ผิด ด้วยเหตุว่าติดศาสนกิจ กิจนิมนต์ ก๋านวัดพ่อง ก๋านตังอื่นตังนอกพ่อง บ่สามารถจะหลีกเลี่ยงได้ แต่เนื่องโดยวันนี้ว่างเว้นจากภารกิจ ก็เลยอาสามาจัดรายก๋านแต่รูปเดียว ก็เลยตกลงกับหื้อตุ๊ปีแดง เออ อั้นก็ท่านก็ไปจ้วยท่านอาจ๋ารย์ประสิทธิ์เต๊อะ เดี๋ยวจะจัดตุ๊เดียว วันนี้เดี่ยวไมโครโฟน เดี่ยวไมโครโฟน ญาติโยมศรัทธาตังหลาย แต่ว่างอมก็งอม แต่ว่าบ่งอมก็บ่งอมเว้ย เออ มีญาติโยมศรัทธานะกะ มาผ่อมากอยมาชมกั๋นนะ ตังเฟซบุ๊ก ตังยูทูบ ตังวิทยุ ญาติโยมศรัทธาตังหลาย รายการนี้เผยแพร่กระจายเสียงในคลื่นวิทยุ 104.50 เมกะเฮิรตซ์ ห้องส่งตี้จัดอยู่นี่ อยู่ตี้วัดมงน้อย ป่าซาง ละปูน ส่งกระจายเสียงสัญญาณภาพเสียง ไปยังสถานีแม่ หรือว่าสถานีหลักตี้วัดฝายหิน มหาวิทยาลัยเจียงใหม่ จังหวัดเจียงใหม่ อนุเคราะห์เมตตาโดยท่านอาจารย์ ท่านพระครูสมุวิสุวัฒน์ วรกิจโจ ท่านผู้อำนวยการสถานี ญาติโยมศรัทธาตี้ชมทางเฟซบุ๊กและยูทูบ ฟังทางวิทยุ เจริญปอนเน่อ ต้อนฮับเน่อ ทุกคนทุกท่านมาละนา ได้ยินกะเสียงตุ๊เปแดงคนเดียวตนเดียวอะ เดี๋ยวนี้ โอ้ เฮามานั่งอู้ตั๋วเดียวแหมแล้ว ก็บ่เป๋นหยัง ญาติโยมศรัทธา เจิญญาติโยมศรัทธามาฟังมาชมมาผ่อ และเบิดก็โทรมานะ เบิดก็โทรมานะ อยู่เป๋นกู่เป๋นกิมกั๋นเน่อ อั้นเฮาจะงอนนะ อั้นเฮาจะโขดนะ ญาติโยม ละเฮาอู้คนเดียวนี่บ่ได้นะ โยมต้องฟังตวย ต้องโทรมาตวยนะ ตุ๊ปี้แดงก็ละเฮาไปแล้วคุณน่ะนะ ญาติโยม เมื่อนึ่งก็โทรมา 9 โมงป๋าย 9 โมงเกิ่งก็จะเปิดสายหน้าไมค์ ญาติโยม วันนี้พ่อแม่ศรัทธาฟังเน่อ ฟังเน่อ ญาติโยมเน่อ เบอร์โทรสายหน้าไมค์เปลี่ยน ไม่ใช่ 082 แล้ว บ่ใจ้เบอร์เก่าเบอร์เดิมแล้ว อันนั้นเป๋นเบอร์วิทยุของตุ๊ปี้แดงตี้เปิ้นเอาไปใจ๊งานตังนอกตวย เปิ้นพกพาไปตวย บ่าเดี่ยวนี้แหมเบอร์นึ่งใผจะโทรมา อ้าว เตรียมจด เตรียมจด เป๋นเบอร์โทรของอาตมาภาพตุ๊ปี้เคต๋นเนี้ย วัดสะปุงน้อย ต๋นหล่อๆ งามๆ นี่นะ อ้าว ญาติโยม เบอร์หน้าไมค์เบอร์นึ่งโทรมาเน่อ จดเน่อ เอามือถือกด เอาปากกาดินสอจด เอากระดาษมาตี๋เน่อ เบอร์โทรหน้าไมค์ เบอร์โทรอาตมาภาพตุ๊ปี้เค จะบอกบ่าเดี่ยวนี้เน่อ 063 756 1681 ย้ำ 063 756 1681 อันนี้เป๋นเบอร์ส่วนตั๋วของอาตมาภาพโดยตรงเน่อ ญาติโยมบึดก็โทรมาเบอร์นี้หน้าไมค์ได้ 9 โมงป๋าย จะได้เปิดสายหน้าไมค์ บ่าเดี่ยวนี้ก็จะอู้จ๋ากับญาติโยมศรัทธาไปก่อน โอ้ ญาติโยม ตึงมื้อตึงวันนี้ใจ๊จีวิตลำบาก เพราะหยัง เพราะว่าฝุ่นละอองอะ ฝุ่นก็หายเสร็จ ญาติโยม ว่าวันซืนเฮาไปกรุงเทพฯ 2 วันเนาะ ฝนตกดิปุโธ ญาติโยม แล้วก็ดีไปอย่าง เฮ้ย บ้านเปิ้นเมืองเปิ้นบางกอกกรุงเทพฯ นะ ฝุ่นละอองบ่ใค่มีอะ ญาติโยม แต๊นะ บ่ใค่มี เฮาไปนี่ โอ้ ยังตกอกตกใจ๋ว่า กรุงเทพฯ มันเหมือนตังบ้านเฮา เฮ้ย มันกลับกั๋นอะ กลับตาลปัตรอะ บ่าเดี่ยวอะ โดยปกติธรรมดาธรรมชาติเนี่ย คนเมืองกรุง ต่างจังหวัด เปิ้นจะหนีหมอกหนีควันรถอะหยังต่างๆ สภาพตึกราบ้านช่องของเปิ้นน่ะ ขึ้นเหนือมาตังเฮาอะ มาสูดอากาศบริสุทธิ์วะ มาเอาอากาศหนาว มาเอาฝุ่นเอาโมน แต่กลับกั๋นญาติโยม บ่าเดี่ยวนี้เฮาจะได้หนีไปบ้านเปิ้นนะ ไปเปิงปาอาศัยบ้านเปิ้นเมืองเปิ้นนะ เนี่ย อาสาเปิงอาศัยอะ เมื่อยามอากาศสดใสนี่ ปุดโธ่ นักท่องเที่ยวนี่ โอ้ย หลายหลามกั๋นมาญาติโยม ตึงเจียงใหม่ ละปูน เจียงฮาย แม่ฮ่องสอน น่าน พะเยา อุตรดิตถ์ สุโขทัย ภาคเหนือนี่มาหมดอะ กู้จังหวัดอะ โดยเฉพาะเจียงใหม่เฮาเนี่ยญาติโยม เจียงฮายตวยเนี่ย น่านตวยเนี่ย เต็มไปด้วยนักท่องเที่ยวอะ แต่เดี๋ยวนี้ ปุดโธ่ ธัมโม สังโฆ สังฆัง นะมามิ ปัตตานีมุดแผ่นดินอะ อยู่ไหนก็บ่ได้ ขนาดเฮาลุกเจ๊ามาเนี่ยญาติโยม กู้เตื้อนี่เฮาจะยืดเส้นยืดสายเนาะ เตะแข้งสะบัดขาสะบัดมือ ก้งไปก้งมานะ ก่อนเฮาจะสูดมนต์ทำวัตรนะ หื้อมันกระชุ่มกระชวยเนาะ เพราะร่างกายเฮามันนอนแนบนิ่งอะ ไม่ไหวไม่ติงอะ 8 ชั่วโมงอะ เกือบ 10 ชั่วโมงญาติโยม สุดคืนน่ะ นั้นๆ มันก็ต้อง เฮานอนแล้วมันไปกดเส้นนั้นเส้นนี้ ลุกมาปวดแขน ปวดแข้ง ปวดขา ปวดงอน ปวดคอ โดยอิริยาบถของเฮา ก็ลุกมาก็หื้อมันสดชื่นสดใสอะ สูดอากาศเข้าไปเต็มปอดจุ่มได้อะ เพราะหยัง เพราะมันเป๋นฝุ่น กลิ่นฝุ่นละอองนี่มัน โอ้ย เฮาตึงนี่หายใจ๋เดี่ยวกึ่งเดียวอะน่ะ ตึงวันนี้เฮายืดเส้นยืดสายในกุฏิลอ นะ โห เฮาบ่ใจ้วิ่ง ใจ้กระโดดโลดเต้นนะ แต่ยืดซ้ายยืดขวา ก้งไปก้งมาเยียะกะ เอ็นหน้าเอ็นหลังอี้นี้ ญาติโยมศรัทธาเฮ้ย มันเปลี่ยนแปลงไปนะ บ่าเดี่ยวนี้นะ เขาได้ว่าหื้อ จั่งว่าได้เด้ ก็ได้เอาน้ำมาฉีดมาหด มันก็ไป แบบมันก็หมดเส้งแล้วเนาะ ขนาดเฮาผ่อไปนี่ ผ่อต๋าเปล่าเนี่ย เฮายังหันน่ะ อย่างตี้เปิ้นเอาโทรศัพท์ เอามือถือ เอากล้องหยังถ่ายเนี่ย โอ้ ขุ่นนี่ ปะโถ ดอยม่อนนี่ตึมหันเนาะ กูเตอนี่ต้นไม้สามสี่ต้นบนดอยเฮายังหันอยู่นะ บ่าเดี่ยวนี้บ่หันแล้ว บ่ว่าบนดอยเตอญาติโยม ขนาดเฮาขับรถออกไปตางนอกอะ ขับรถออกไปตางนอกถนนหลวงตางเจียงใหม่อะ เสาไฟฟ้าต้นตี้สี่ ต้นตี้ห้า ป้อมหันแล้วนะ รถยนต์ตี้อยู่ตาง รถคันตี้อยู่ตางหน้าเฮาอะ คันนึ่ง คันสอง คันสาม คันสี่ ยังหันอยู่นะ คันหกปู๊นน่ะ ปุ๊ดโต๊ะ ป้อมหันน่ะ ญาติโยม โอ้ มันเกิดหยังขึ้น บ่าเดี่ยวนี้อากาศสดใสลมเดี่ยวนี้นะ ทำหื้อคนเฮานี่ป่วย เจ็บป่วย เมื่อยไข้ บ่าเดี่ยวนี้สามเณรสามต๋นของวัดสะปุงน้อย ญาติโยม ป่วยแล้วนะ เออ ป่วยแล้วนะ เพราะฝุ่นละอองอะ เพราะฝุ่นละออง แสบหูดังวะ คัดจมูก ไอ แสบคอ โอ้ มีหั้นหมด เฮาได้เอายาต๋าใส่ ญาติโยม โยมป้อโยมแม่ศรัทธาเปิ้นตุ้มเข้ามา ตุ้มเข้ามา ตึกติ๊กๆ อะ โอ้ ปี๋นี้ดูอะ ญาติโยม ภูมิต้านทานสำคัญเหมือนกั๋นนะ ฉะนั้นดูแลสุขภาพร่างกายเนาะ ญาติโยมเนาะ บางคนก็จะย้อนถามว่า โอ้ ตุ๊ปี้ อาจ๋ารย์ ก็สภาพอากาศฝุ่นละอองเต๋มบ้านเต๋มเมือง จะหื้อดูแลจะใด ก็ใส่แมสก์ก่ะโยม แม่นเหรอ ใส่แมสก์ ญาติโยม ปลอดภัยไว้ก่อน ปลอดภัยไว้ก่อน แต่ก่อนนี้ตี้ผ่านมา 3-4 ปี๋เนี่ย เฮาใส่แมสก์เปื้อป้องกั๋นโควิด บ่าเดี่ยวนี้หายเซ็บละโควิดอะ เออ ตึมมี ตึมมา ตึมโก๋ ตึมใก้แล้ว มีแล้วญาติโยม ถ้าโก๋แล้วโควิด แต่แมสก์ก็อย่าเพิ่งถอด พอโควิดหายไปแล้ว ปิ๊กประเทศจีนไปแล้ว เออ ฝุ่นละอองมาเมาะ จ๋ำเป๋นได้ใส่หน้ากากแหมเมาะ เนี่ย ญาติโยมใจ๊จีวิตลำบากมา ปอจะ 10 ปี๋แล้วนะ แม่นก่อ โควิดมา 4 ปี๋ 5 ปี๋อะ ดู เดี๋ยวปี๋ตี้ 6 อะ ปี๋ตี้ 6 ของฝุ่นละอองมาแหมแล้วเนี่ย ละไปตางหน้าแหม 3-4 ปี๋ ตางหน้าจะครบ 10 ปี๋แล้วนะ เฮาจะใส่แมสก์จ๋นครบ 10 ปี๋ ก็หื้อมันฮู้ไปกั๋นเนาะ โยม โอ้ ลำบากนักแกนะ แต่มื้อตึงวันนี้ขนาดอาตมาภาพตุ๊เจ้าตังหลายตี้เปิ้นเป๋นนักเทศน์นักบรรยายโฆษกพิธีกรน่ะ ตะวาเนี่ยจ้ะ ตะวาเนี่ย อาตมาภาพไปฮับนิมนต์เป๋นต๋นฮ้องขวัญ เปิ้นจะเป๊กตุ๊เจ้าใหม่ ตี้บ้านร่องขุด สันป่าตองเจียงใหม่ กูเตอนี่เฮาบรรยาย เฮาเตสน์ เฮาอื้อกะลงฮ้องขวัญอะหยังต่างๆ ใส่แมสก์เลยนะ ตะวานี่ โอ้ บึดใส่ บึดถอด บึดถอด บึดใส่อยู่หั้นน่ะ ญาติโยม เฮาฝุ่นน่ะ ขนาดเฮาอยู่ในบ้านเปิ้นเปิดแอร์สองโตสามโตนะ ก็ยังมีกลิ่นฝุ่นเข้ามา เฮาก็บึดถอด บึดใส่ ยังรำคาญโตเก่าเหมือนกั๋นนะ ญาติโยม ขนาดเฮา 30 ตุ้นๆ น่ะ ญาติโยมศรัทธาสาธุชนตังหลาย ป้องกั๋นไว้ดีกว่าแก้ แต่ถ้ามันแย่แล้วจะแก้ไม่ทันนะ กั๋นไว้ดีกว่าแก้ แย่แล้วจะตวยแก้บ่ตันแล้ว วันนี้ แม้ว่าจะเป๋นวันตี้เฮาจะป้องกั๋นฝุ่นละออง กาบางคนก็ป่วยเมื่อยไข้ แต่ในเรื่องร้ายมันก็มีเรื่องดี นี่ ญาติโยม ถามว่าดีหยัง วันนี้ 1 เมษา 2566 ต้อนฮับญาติโยมเข้าสู่เทศกาลปี๋ใหม่เมือง นี่ สงกรานต์แล้ว จะหดน้ำกั๋นแล้ว บ่าเดี่ยวนี้นะ ปี๋นี้ปี๋นึ่งนี่ ปู๊ดโธ่ ตะวานี่เฮากายไปตางบ้านจอมตองอะ วัดพระธาตุสะหลีจอมตอง เปิ้นจะมีแห่ไม้ก้ำสะหลีประจ๋ำปี๋อะ โน่ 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 ตะปู๊ดโธ่ เปิ้นมาเหลาไม้กั๋นแล้วนะ ญาติโยม เก๊าสะหลี ไม้สะหลี ไม้ก้ำสะหลีนี่ยายเต็มแผ่เต็มแผ่หน้าบ้านต๋ามถนนน่ะ ใผก๋ายไปตางหั้น ใผอยู่ตางหั้นก็ผ่อเต๊อะ ศรัทธาญาติโยมเฮานี่ กึ๊ดเติงหาประเวณีเก่าๆ สงกรานต์ล้านนา บ่าเดี่ยวนี้จะปิ๊กขึ้นมาแล้ว เฮากัดอกเฮา เฮาดีใจ๋ขนาดญาติโยม ประเพณีป้อเฮาแม่เฮา ปู่ย่าตายาย ลุงป้าน้าอา ครูบาอาจ๋ารย์เปิ้นสืบมาแต่ไท้ จะปอกจะปิ๊กมาแล้ว หดน้ำกั๋น บ่าเดี่ยวนี้ซ้ำฮ้ายก่ะ ซ้ำลิ้นกั๋นโมนก่ะ เพราะหยัง เพราะมันฮ้อนนะ ฮ้อนสุดๆ ญาติโยม ไปปอฝุ่นหันก่อ ก็เอาน้ำหดตั๋วเก่านี่ ฝุ่นนี่มันเข้าหูดังอะ แต่น้ำบ่เข้าแต่ ญาติโยม ปิ๊กมาละเน่อ มนต์งานสันเล่า ประเพณีสงกรานต์ปี๋ใหม่ ในวันนี้ก็จะเอาหมู่เนี้ย ประเพณีทำปี๋ใหม่สงกรานต์เนี่ย ปี๋ 66 เนี่ย มาเล่าสู่กั๋นฟัง แต่ว่าวันนี้กรณีพิเศษญาติโยม กรณีพิเศษจะใด อาตมาภาพได้หนังสือปี๋ใหม่เมืองมา หนังสือปี๋ใหม่เมือง ปี๋ 2566 ญาติโยมศรัทธาตังหลาย เปิ้นได้ออกมาแล้ว จาก เดี๋ยวก่อนเน่อ ตี้ไหนนะ เฮาผ่อก่อนเน่อ จากสำนักไหนน่ะ จากสำนักส่งเสริมศิลปวัฒนธรรมล้านนาสร้างสรรค์ มหาวิทยาลัยเจียงใหม่ เฮาได้มาแล้วเล่มนึ่ง แต่ในอินเทอร์เน็ตเปิ้นจะมี แต่เล่มฉบับจริง ฉบับพระครูอดุลศิลกิจก็มีตี้วัด แต่ลืมเป๋มา วันนี้จะเอามาโจทนามาสู่ญาติโยมศรัทธาฟังว่า อ๋อ ปี๋ใหม่เมืองเนี่ย บิ่นหน้าดำโหไปตางใด ใผเป๋นใด นางสงกรานต์ นายสงกรานต์ นั่งหยัง เป๋นหยัง กำหยัง กิ๋นหยัง วันนี้เฮาเอามาสู่กั๋นฟังนะ ญาติโยมนะ แล้ววันนี้ นี่ วันนี้ก็เป๋นวันโจควันชัยเน่อ วันนี้เป๋นวันโชคชัย ชัยดิถี ขอหื้อมีโจคมีลาภเน่อ ญาติโยมศรัทธาตังหลาย ใผตี้กึ๊ดดีทำดี กิ๋นตานตานเต้าโก บุญก้ำบุญจูนแน่นอนวันนี้นะ 1 เมษาเริ่มต้นดี มีชัยไปกว่าครึ่งแล้ว เปิ้นจะเอาโจคเอาชัยมาปั๋นญาติโยมศรัทธาละนะ เพราะว่าปี้น้องศรัทธาเฮาจะได้เอาเงินเอาทองตี้ได้โจคได้ลาภมากิ๋นมาตานนะ ไปสาเก๊าดำโหตุ๊เจ้าพระเณร ครูบาอาจ๋ารย์ ป้อแม่คนเฒ่าคนแก่ ปู่ย่าตายาย ลุงป้าน้าอา ซื้อตุงปู๋จาเตน ซ้าข้าวใส่บาตร ซื้อโคดำโห วันนี้เป๋นวันโจควันชัยนะ ญาติโยม วันโจควันชัยเน่อวันนี้นะ แล้วแต่ญาติโยมจะผสมผสาน จะเอาแม่น้ำหั้นแม่น้ำนี่เอามาแล้วแต่เลย ก็ถ้ามีเด็ดก็ฮัลโหลตุ๊ปี้อีกกั๋นเน่อ ญาติโยมเน่อ ปั๋นโจคเฮาพ่องก่ะ เอาละ ญาติโยมศรัทธาสาธุชนตังหลาย วันนี้ 1 เมษา 2566 142566 142566 แป๋ปิ่นเอาตั๋วเดียว ไปว่าเฮาใบ้หวยนะ โจคใผดวงมันญาติโยม ปี้น้องศรัทธาสาธุชนทุกคนทุกท่าน ประเพณีปี๋ใหม่เมืองสงกรานต์ล้านนานี่มันมีมาแต่ไท้แล้วนะ เนาะ โอ้ ก็เฮา ก็มันปี๋ใหม่มานี่เฮาตึงได้ยินเพลงแล้วลอ ตะกี้เฮาก็เปิดแล้วลอ เฮาได้ยินเพลงนี้มันตึงม่วนอกม่วนใจ๋อะแม่นเนาะ โอ้ ประเพณีตี้ไหนมันตึงเจ้าเต้าปี๋ใหม่เมืองอะ ปี๋เก่าก็ล่วงไปแล้ว ปี๋ใหม่แก้วก็มาฮอดมาเติง ประเพณีปี๋ใหม่เมืองเฮา ทั้งหนุ่มเฒ่าเราล้วนร่ำเปิงอะ ต่างก็แห่ฟ้อนรำทำเจิง สำราญรื่นเริง โฮมกั๋นหลิ้นน้ำ แปลมาจากเพลงอะ อ๋อ ก็ 1 เมษามันมาแต่แด่ แต่แด่ แด่แด่ มันตึงมาแล้วแน่ กลิ่นอายบรรยากาศของปี๋ใหม่เมืองอะ สงกรานต์น่ะ ญาติโยม มนต์งานสันเล่ามาแล้ว ประเพณีตี้เฮาจะได้รวมครอบครัว รวมตั๋ว หยุดก๋านหยุดงาน 4-5 วันน่ะ ตั้ง 13 14 15 16 ญาติโยม 4 วัน เอาเต็มตี้ เอาเต็มตี้ ญาติโยม ฮีตฮอยแต่ก่อนนี้ เดิมทีเนี่ย เนาะ ญาติโยม เปิ้นจะมี 13 ลอ 13 14 15 แล้วก็ 16 ฉะนั้นญาติโยมศรัทธาสาธุชนตังหลาย เดิมออนก่อนไก้เดิมทีเนี่ย แต่ก่อนฮีตฮอยยึดถือกั๋นว่า 15 เมษา เอาเป๋นวันพญาวันเน่อ แล้วก็ไปกิ๋นไปตาน ทำบุญตักบาตรซาข้าวกั๋น แต่เดี๋ยวนี้โดยเหตุว่าเปิ้นคำนวณปฏิทินมันก็เลยเปลี่ยนไป ก็เอาเป๋นวันตี้ 16 เมษาเป๋นพญาวัน แต่ทั้งนี้ทั้งนั้นแล้วแต่ชุมชน แล้วแต่วัด แล้วแต่บ้าน ว่าจะยึดเอาจาใด บางวัดบางบ้านอย่างสะปุงน้อย ป่าซางละปูนเนี่ย ยึดเอาฮีตเก่า บ่ไหลไปตวยปฏิทินนะ บ่ไหลไปตวยหนังสือนะ จูเอาอย่างเก่าอะญาติโยม 13 14 15 14 ก็เป๋นวันเนา 15 เป๋นวันพญาวัน 16 เป๋นวันปากปี๋ กิ๋นแก๋งหนุน นี่ นี่ญาติโยมศรัทธาสาธุชนตังหลาย 13 สังขารล่อง กี้ลืมว่า 13 ไป 13 สังขารล่อง 14 วันเนาหรือว่าวันเน่า 15 วันพญาวัน 16 วันปากปี๋ 4 วันเนี่ย แต่ก่อนเฮาก็ถือเอาฮีตฮอยอันนี้ แต่มันบ่าเดี่ยวนี้มัน เฮาบ่ว่าผิดบ่ว่าถูกอะ จะยึดถือเอาอย่างใดก็จ่าง แต่ขอจะไปลืมฮีตฮอยประเพณีบ้านเฮา นึ่ง เมื่อเถิงกาลเวลาประเพณีสงกรานต์มาแล้ว ญาติโยมลองกึ๊ดไปตวยตุ๊ปีเน่อ อาตมาภาพเน่อ โอ้ ละเอ็กละอ่อน คนเฒ่าคนแก่เนี่ย ปากั๋นไปขนทรายเข้าวัด คนโป่ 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 พระเณรเณรน้อยเอาโป่เหลือง น้ำขุเหลืองตี้ได้ลูกสังฆทานมานั้นน่ะ ปากั๋นกิ๋นหม่ำลอ ใส่อังสะกั๋นเหมาะๆ งามๆ เรียบร้อยอะ แล้วก็เอาโป่เหลือง น้ำขุเหลืองอะ จ่อมใส่ตั๋งในรอบโฮงอะ อยู่กั๋นไปตี้แม่น้ำคือเมืองอะ ตักทรายขนทรายกั๋นเต็มแล้วกา ปากั๋นมา เอามาถอกใส่เฉวงน่ะ ญาติโยม คนเฒ่าคนแก่ละเอ็กละอ่อนทำจะอี้เหมือนกั๋นหมด อ้อมกองขนทรายเรียบร้อยแล้วกา ปากั๋นมาเอาน้ำขมิ้นสุมป่อยลุกบ้านมา เถิงประตู๋หน้าวัดนะ ถอดเกิบก่อนเน่อ ตี้อู้ได้อย่างใด เพราะว่าอาตมาภาพยังเต้นประเพณีอันนี้อยู่ อาตมาภาพตุ๊ปีเค ตุ๊นี้เป๋นคนอำเภอบ้านโฮ่ง อำเภอบ้านโฮ่ง จังหวัดลำพูน อยู่บ้านห้วยกาน แต่ก่อนเฮาเป๋นละอ่อน เฮาได้ไปตวยกับปู่กับย่าลุงป้าน้าอา เป๋นสามเณรอยู่วัดห้วยกาน บ้านโฮ่ง ยังเต้นอยู่นะ 6-7 ปี๋อะ ก็ทำอย่างอี้มาโดยตลอดอะ ก็เลยจ๋ำอะ อ๋อ พอเถิงหน้าวัดแล้วปุ๊บ เปิ้นน่ะถอดเกิบ เณร เณร ต่อสายยางหื้อกำลอ อี้ลอ ครับ ได้ครับ อี้นี่ แล้วก็ติ้วน้ำคุน้ำโป่ ตังในมีน้ำลูกบ้านมาก็มี มีสุมป่อย ปากั๋นมาสุมา กล่าวกำสุมา ฮดสรงน้ำพระเจ้า ในศาลา ในวิหาร พระธาตุเจดีย์ เก๊าไม้สะหลี ฮูปเมินครูบาอาจ๋ารย์ แวดวัดล้างวัดญาติโยม โมนงะ โอ้ โมนงันสันเล่าแต่ก่อนนะ วัดนี่มันตึงเป๊ะปึกซึกอะ ฮดจุด อันฮดพระเจ้าแล้วกา ของดีแล้วกา เอาน้ำมาฮดตุ๊เจ้ามาเณร ลุนไหลกั๋นนี่โมนญาติโยม บ่าเดี่ยวนี้ก็ฮดใส่ลอ ลอ ลองฮดผะลอ โคตรนี้ เอามาฮดกูอยู่หื้อ อี้แน่ บึ้งปากใส่เปิ้นเนี่ย โมกต๋าใส่เปิ้นเนี่ย มันเป๊ะยะ โมน ฮดอยู่หื้อ อี้วะ อ๋อ ญาติโยมก็ปี๋ใหม่เถิงเตอแน่ เอาไปเดิดเปิ้นอยู่หื้อเนาะ แม่นเออ เนี่ย ญาติโยมศรัทธาตังหลาย แล้วตกแหมวันมานะ 15 พญาวันเนี่ย อ๋อ ห่อ 14 มาแล้ว แลงมาก็ห่อนึ่งแหนบแล้ว ข ขนมจ๊อกนี่ ติ๋มแบ่ติ๋มแบด มากิ๋นมาตาน ส่าข้าวใส่บาตร หยาดน้ำ ฮับศีลฮับธรรม ฟังเตสน์ฟังธรรม อานิสงส์ปี๋ใหม่เมือง ฉะนั้นญาติโยม นี่คือประเพณีวันตี้ 15 พญาวัน ส่วนวันตี้ 16 เป๋นวันปากปี๋ ญาติโยมเปิ้นตะแก๋งหนุนว่า หนุนก้ำจูดวงจะต๋าจีวิต จูขึ้นไปเลยๆ พอวันตี้ 16 มานี่ นี่ปุ๊ดโธ่ 15 นี่เฮายังว่าเต๊อะนะ ป้อแม่ศรัทธาญาติโยม 15 เฮายังว่าเต๊อะนะ ขนมจ๊อกว่ะ โห เป๋นถลายถลาย เอาเณรเก็บ เอานั้นเก็บว่ะ ห่อนึ่งว่ะ ข้าวแคบว่ะ ข้าวเกรียบว่ะ ยังแหมอ่ะ แก๋งหน่อซุ่มว่ะ จิ้นซุ่ม จอผักกาด แก๋งโฮะ มาม่า ข้าวสุก ข้าวสาร โอ้ สะปะสะเปด ญาติโยมศรัทธาก็มันทับ มันทับ มันทับ มันก๋องใส่กั๋นนี่นะ ปู๊ดโธ่ สมมุติเอามา เฮายังได้แยกเต๊อะนะ ห่อนึ่งมันแตกอะ ก๋องห่อนึ่งมันแตกอะ ไล่ลุงมาม่า ไล่ลุงขนม มินตะมินตึง เณรกำขว้างกำขว้างว่ะ ญาติโยม ฉะนั้นญาติโยม อันนี้เฮามาอู้จ๋าหื้อมันหันบรรยากาศของสงกรานต์ หรือว่าประเวณีปี๋ใหม่เมืองบ้านเฮาเมืองเฮา หื้อมันละมันลืมไปไหน เดี๋ยวนี้แม้ว่ายุคสมัยจะเปลี่ยน แต่สงกรานต์บ้านเรายึดถือมาในก๋านหลิ้นน้ำอยู่ แหมอย่างนึ่งก็คือสระเก่าดำโห ผู้มีอุปการะคุณ ผู้มีคุณูปการ เช่นป้อแม่ ปู่ย่าตายาย ตุ๊พระครูบาอาจ๋ารย์ และบุคคลตี้เฮาเคารพนับถือ พอวันตี้ 16 มาแล้ว ญาติโยม 16 17 เนี่ย พระสงฆ์องค์เจ้า พระสงฆ์องค์เณรแต่ละวัดเปิ้นจะเวียนเนาะ เปิ้นจะปากั๋นเหมารถกั๋นนะ ปาศรัทธาไปดำโหพระมหาเถระตุ๊เจ้า ครูบาอาจ๋ารย์ตี้ตนเมตต๋าตนนับถือลอ อาตมาภาพวัดสะโปงน้อยก็ปาศรัทธาญาติโยมแบบเนี้ยไปกู้ปี๋อะ บ่ขาด ตั้งมาอยู่นี่นะ บ่เกยขาดเลย นับถือครูบาอาจ๋ารย์ตนไหนจะใก้จะไก๋ ไปหมดญาติโยม ไปหมด เฮาทำแบบนี้มาหลายกว่าปี๋ละ ดังนั้นตี้มาอู้มาจ๋าในเรื่องปี๋ใหม่เมืองเนี่ย ขอเมตต๋าป้อแม่ศรัทธาเน่อ จะไปลืมจะไปละ จะไปลืมจะไปละประเวณีปี๋ใหม่เมืองเด็ดขาดญาติโยม เฮาโมน เฮาตึงว่า เอี้ย เฮาตึงว่าหื้อก็จาง เฮาตึงซอบปี๋ใหม่เมืองนะ มันบรรยากาศมันตึงมีหั้นอย่างอะเนาะ มันตึงเหมือนประเพณีตี้อันอย่างอื่นนะเนาะ แห่ไม้ก้ำว่า โอ้ย โมนงานสันเล่า ญาติโยมศรัทธาตังหลาย รำวงกั๋นนี่ก้องกองมองเซิงอะ ตึงต้อง ตึงนง ตึงนงอะ โมน เยอะไปเต๊อะญาติโยม มีหยังเสียหาย แต่อย่าเอาศีลข้อตี้ 5 มาปะปนหื้อมันหนักล้ำไป สุราเมรัย เน่อญาติโยมเน่อ เอาละ ปี้น้องศรัทธาญาติโยมสาธุชนตังหลาย บ่าเดี่ยวนี้ 8 โมง 50 ปลายแล้ว เจ้าเริงหนังสือปี๋ใหม่เมืองล้านนาปี๋ 66 อะ ปี๋ 2566 จะอู้หื้อฟังเป๋นอย่าง เป๋นอย่างนะ ญาติโยมตั้งใจ๋ฟังหื้อดีเน่อ สำคัญนะ สำคัญนะ ว่าเฮาจะได้เอาไปใจ๊ในประเพณีปี๋ใหม่เมืองสี่ซ้าห้าวันเนี่ย เอาละ จะเริ่มแล้วเน่อญาติโยมเน่อ หนังสือปี๋ใหม่เมืองล้านนานี่เปิ้นบอกว่ามันเป๋นประจ๋ำปี๋ 2566 ญาติโยม ประจ๋ำปี๋ 2566 เดี๋ยวก่อนเน่อ จุลศักราช 1385 โต ปี๋กาเมา ไทยว่าปี๋เถาะ หรือว่าปี๋กระต่าย ญาติโยม เบญจศก เปิ้นบอกว่าปี๋เนี่ย สังขารจะล่องไปเดือนเจ็ดเหนือ แฮม 9 ค่ำ พร่ำว่าได้วันศุกร์ตี้ 14 เมษา 2566 สังขารล่องนะ จะล่องไปเดือนเจ็ดเหนือ ญาติโยม เป๋นวันตี้ 14 เมษา วันไต เป๋นวันเต่ายี วันพญาวันนั้นเปิ้นบอกในปกติปฏิทินหนังสือเปิ้นบอกว่าเป๋นวันตี้ 16 เมษาตรงกับวันอาทิตย์ วันตี้ 16 เมษาเป๋นวันไต วันกาบสีว่ะ เป๋นวันกาบสีญาติโยม ในวันสังขารล่องหรือว่าจักขารล่อง เปิ้นบอกว่าหื้อศรัทธาญาติโยมนี่เน่อ ฟังหื้อดีนะ เตียวไปสู่ตี้สระน้ำใหญ่ หนตางไขว่สี่เส้น หรือว่าปื้นเก๊าไม้ตุ้นใหญ่ตี้บ้านตี้วัดก็ได้ แล้วก็กระทำก๋านสระเก๊าดำโห หื้อเป๋นมังคละสิริมงคลกับโต โดยน้ำขมิ้นส้มป่อย เอาหดลงโห แล้วก็ไปอยู่ปื้นเก๊าไม้ใหญ่เน่อญาติโยมเน่อ อยู่ปื้นเก๊าไม้ใหญ่ หื้อบิ่นโหบิ่นหน้าไปตางหนวันออก นี่ ใผจะสระโหสระเก๊านะ ญาติโยม บิ่นหน้าไปตางหนวันออกเน่อ แล้วก็สระโหแล้ว หื้ออาบน้ำสระสรงชำระร่างก๋าย เป๋นผ้าใหม่ เปิ้นบอกว่าหื้อนุ่งผ้าผืนใหม่ ปี๋ใหม่แล้ว สงกรานต์แล้ว สระโหดำเก๊า เอาเสน่ห์จังไร ไหลไป ต๋ายไป ออกไป หื้อเป๋นผ้าใหม่เน่อ นุ่งผ้าใหม่อั้นได้นะ บ่ได้ปิ๊กปอกมานะ เกาะต๋ามเสื่อต๋ามเตียวนะ ญาติโยมนะ แล้วก็ปอเปิ้นบอกว่าหื้อเหน็บดอกเอิ้ง ดอกเอื้อง เหน็บดอกเอิ้ง เปิ้นบอกว่าปี๋นี้เป๋นพญาดอก ดอกเอิ้งนะ เป๋นพญาดอกประจ๋ำปี๋กว่าดอกตังหลาย ทำจะนี่แล้วญาติโยม จักได้จ๋ำเริญวุฒิ มีโจค มีใจ๋ มีความสุข ความเจริญ เปิ้นบอกว่าสังขารล่องไปวันศุกร์ ปี๋นี้นะ สังขารล่องไปวันศุกร์ ขุนสังขารตะลงโดยเครื่องอันมีสีขาว สุบกระโจม ต่างกระจอนหู มีแก้ววิฑูรย์เป๋นเครื่องประดับ ในมือมีสี่มือนะ ญาติโยม เปิ้นมีสี่มือนะ มือเผิกขวาตังบุน ก๋ำแว่น มือเผิกขวาตังลุ่ม ก๋ำลูกประคำ มือเผิกซ้ายตังบุน ก๋ำขวาน และมือเผิกซ้ายตังลุ่ม ก๋ำพัด ก๋ำวี นั่งหย่องเยาะ นั่งหย่องเยาะก็คือนั่งตี๋มอะ นั่งแหย่งแยะบ้านเฮานะกะ เปิ้นนั่งหย่องเยาะมาเหนือหลังควายว่ะ ปุทโธ ธัมโม สังโฆ ญาติโยม ปี๋นี้นั่งหลังควายก่อเน่อ นั่งหย่องเยาะมาตังหลังควายว่ะ เสด็จลีลาจากอาคเนย์ ไปหนพายัพ นางเตวดาติดต๋ามจื้อว่าลิตา ถือหรือว่าก๋ำดอกเอื้อง อันเป๋นดอกไม้นามปี๋ใหญ่กว่าดอกตังหลาย บ้านใผปลูกดอกเอื้อง ดอกก๋วยไม้ ถือว่าเป๋นดอกใหญ่กว่า เป๋นสิริมงคลแก่บ้านแก่จองเน่อ แล้วก็มานั่งถ้าฮับเอาขุนสังขาร มาฮับไปเน่อญาติโยม ญาติโยมฟังต่อไปนี้หื้อดี ในหนังสือปี๋ใหม่นี้เปิ้นบอกว่า ปี๋นี้พญานาคจะปันน้ำสี่โต๋ว่ะ ฝนตก 400 หา เฮาใค่ไหว้พญานาคแต๊ วอนวานหื้อมาตกตึง 400 วันนี่ลอญาติโยม เอาฝนมันปิวไปอะ 400 หา 400 หนนี่ตกตี้ไหนญาติโยมฟังผ่อเน่อ ตกในเขาสัตตบริภัณฑ์ เขาสัตตบริภัณฑ์ และตกในมหาสมุทรสาคร 77 หา 77 หา บ่ใจ้ใบ้หวยนะ แต่จะเป๋นโจคเป๋นใจ๋ใผก็แล้วแต่ นี่ ตกในเขาสัตตบริภัณฑ์เนี่ย ในน้ำมหาสมุทรใหญ่ 77 หา ตกในป่าหิมพานต์ 133 หา 133 หา ตกในเมืองโลกมนุษย์ 190 หา 190 หา สรุปแล้ว 77 133 190 ญาติโยม โจคใผโจคมันเน่อ ขุนสังฆานเปิ้นปั๋นโจคแล้วนะ แตนใผก็แตนมันน่ะเน่อ โยม เปิ้นยังบอกต่อไปว่าปี๋เนี่ย พญานาคฮักษาปี๋ว่ะ แฮ้งฮักษาเดือน อีก๋าอีแฮ้งเนี่ยนะ กระต่ายฮักษาป่าไม้ จักเข้ จระเข้เนี่ย ฮักษาน้ำ ฮักษาหนอง แล้วก็เปิ้นบอกว่า เทกรวัตติ เทวบุตร เทวบุตรฮักษาอากาศ เทวบุตรนี่นะจะฮักษาอากาศ แล้วก็ญาติโยมศรัทธาตังหลาย กวาละมังคละเทวบุตรจะฮักษาดิน พระเจ้าจะเป๋นใหญ่แก่คนตังหลาย ผู้ปกครองเนี่ยนะ จะเป๋นใหญ่แก่คนตังหลาย ก๋าจะเป๋นใหญ่กว่าสัตว์สองตี๋นเน่อ ญาติโยม ก๋าจะเป๋นใหญ่กว่าสัตว์สองตี๋นว่ะ จักเข้จะเป๋นใหญ่แก่สัตว์สี่ตี๋น จะไปเอาจักเข้มาแก๋งอ่อมได้นะ จะไปเอาจระเข้ จักเข้มาต้มส้มต้มยำบ่ได้แล้วบ่าเดี่ยวนี้นะ เพราะมันเป๋นใหญ่กว่าสัตว์สี่ตี๋นนะ ญาติโยม จักเข้นี่นะ แล้วเปิ้นบอกว่าไม้ม่วง ไม้โม่งเนี่ย เป๋นใหญ่แก่ไม้จิ๋ง เป๋นใหญ่แก่ไม้จิ๋ง ไม้ฮก เป๋นใหญ่กว่าไม้ก๋าง หญ้าคาจะเป๋นใหญ่แก่หญ้าตังหลายว่ะ ผีเสื้อ ญาติโยม ผีเสื้อเป๋นอาฮักอยู่ไม้ข่อย จะไปสับ จะไปฟัน จะไปตัดไม้ข่อยเน่อ ป่าสวนใผมี บ้านใผปลูกไม้ข่อย ฮักษาไว้ จะไปสับ จะไปฟัน จะไปบั่น จะไปทอนเปิ้น จักเป๋นอุบาทว์ เปิ้นบอกบ่ดีนะ จะเป๋นอุบาทว์ ญาติโยม แล้วก็ขวัญเข้าอยู่ไม้ทัน หรือว่าต้นพุทรา บ่าตันเนี่ย บ้านใผสวนใผมีบ่าตันน่ะ หน่วยบ่าตัน หน่วยพุทราเนี่ย ญาติโยม ขวัญเข้าอยู่ตี้เก๊าพุทราเน่อ ไม้เพ้าหรือว่าไม้ฮังเนี่ย ไม้ฮังจะเป๋นพญาไม้ใหญ่แก่ไม้ตังหลาย หื้อเอาใบไม้เพ้าหรือว่าเอาใบของไม้ฮังเนี่ย มาปัด เอามามัดติดเสาบ้านเสาเฮือนเน่อ ใผปลูกหรือว่าใผมีต้นไม้ฮังไม้รังนี่นะ เอาไม้มันมา เอาใบมันมามัดติดบ้านติดจอง ใผจะปลูกบ้าน แป๋งบ้าน เอามามัดเสาเอกเสานาง เสาร้านก๊าร้านขาย ใผก๊าใผขายอยู่เอามาเน่อ จักได้ร่ำรวยเป๋นใหญ่ จักได้มีโจคมีชัยจ๋ำเริญ นี่ญาติโยมเอามาเน่อ แล้วก็เปิ้นว่าปี๋เนี่ย รถดินมีหลาย ฝนโหปี๋บ่ปอมีว่ะ ฝนโหปี๋บ่ปอ ปี๋นี่มีปะเลอะว่ะ ก๋างปี๋นี่มีนักมีหลาย หล้าปี๋หรือว่าต้ายปี๋นั้นบ่ปอมีฝนเน่อ ญาติโยมเน่อ ก็แต๊อย่างเปิ้นว่าแต๊นะ ปี้น้องศรัทธา เปิ้นบอกว่า พืชพันธุ์ธัญญาหารของปลูกจะได้ดี ข้าวจะแปงว่ะ เก๋อจะถูก เก๋อก่อน เก๋อตี้เฮาใส่แก๋งนี่นะ เก๋อจะถูกว่ะ แล้วก็คนตังหลาย จะอยู่ไปแถม 2,435 ปี๋ จะอยู่ไปแหม 2,435 ปี๋ มันปิ่นกับ พ.ศ. เกิดตุ๊เคอะ อาตมาภาพโตสะปุงน้อยนี่นะ เกิดปี๋ 2534 2534 แต่เปิ้นบอกว่า คนมนุษย์เฮาจะยาวไปแหม 2,435 วรรษาหรือว่าปี๋ แล้วก็จะบุรมวล ญาติโยมศรัทธาตังหลาย อันนี้ เบื้องต้นนำมาอู้จ๋าแถลงหื้อกับญาติโยมศรัทธาตังหลาย ญาติโยมศรัทธาตังหลาย ใก้ๆ มาหน่อยนึ่ง เฮาจะมาอู้เนาะ เฮาจะมาอู้ว่า อ๋อ ปี๋นี้ คนเกิดวันหยังได้โจคได้ลาภ คนเกิดวันหยังจะมีเคราะห์มีตุ๊กข์ หื้อญาติโยมใผใค่ฮู้ แหมบึดนึ่ง หลังจากจบรายก๋าน ปิดรายก๋านเรียบร้อย โทรมาเน่อ เฮาจะบอก เฮาจะอู้หื้อฟัง เฮาจะบอก เฮาจะอู้หื้อฟังบึดนึ่งนะ เพราะว่าหยัง เพราะว่าปั๊กกะตือน่ะ อยู่ตี้วัด เฮาได้เปมา อันนี้เอามาย่นย่อญาติโยม เอาละญาติโยมศรัทธาตังหลาย ใผใค่ได้คาถาเสกสุมป่อย เอาละ เอาละ แต่ถ้าจดนี่มันยาว มันยาว แต่มันเป๋นกำบาลี ญาติโยมศรัทธาสาธุชน ถ้าจดแตนก็จด ถ้าจดบ่แตนก็ฟังเอาเน่อ ญาติโยมเน่อ ถ้าใผใค่ฮู้คาถาเสกสุมป่อย แล้วก็จะเอามาสระเกล้าดำหัวนี่นะ แหมบึดนึ่งจบรายก๋านแล้ว โทรมา เฮาจะบอก โทรมาเน่อ บ่าเดี่ยวนี้จะอู้ฟังก่อนเน่อ ญาติโยม ถ้าจ๋ำได้ก็จ๋ำนะ เอาละ คาถาเสกสุมป่อยมีดังนี้ โอมธุราธุรา เพทราสวาหายะ โอมพุทโธพุทธังฮักษา ธัมโมธัมมังฮักษา สังโฆสังฆังฮักษา พุทโธพุทธังกัณหะ ธัมโมธัมมังกัณหะ สังโฆสังฆังกัณหะ โอมสิริมา มหาสิริมา เตจะยัสสะลาภา อายุวัณณา ภะวันตุเม อันนี้เป๋นคาถาเสกใส่สุมป่อย เสกใส่น้ำสุมป่อย แล้วเอาหดสระเกล้าดำหัว ญาติโยมศรัทธาได้แล้วนะ อย่างตี้นึ่ง อันนี้คือคาถามนต์สุมป่อยเน่อ อันนี้เอามาจากปั๊กกะตืนนะ ญาติโยม เอามาจากปั๊กกะตืนแต๊ๆ นะ บ่ได้แต่งตั๋วเดียวนะ แล้วว่าตุ๊เจ้าสะพุงน้อยบ่ได้นะ ดังนั้น อันนี้เอามาย่นย่อ หื้อกับป้อแม่ศรัทธาสาธุชนได้ฟัง แล้วก็เอามาอู้ต่อ บอกต่อ เอามาอู้ต่อ มาบอกต่อ เพราะว่าลูกเต้าเหล่าหลานก็จะท่องจะถามญาติโยมเน่อ ในวันเพ็ญเดี๋ยวตุ๊ปีจัดรายก๋านวิทยุแป๊บนึ่ง ถ้าเสร็จแล้วโทรปิดเน่อ ญาติโยมศรัทธาตังหลาย อันนั้นแล้ว ใผใค่ฮู้รายละเอียดหยังจะใดก็ บึดก็โทรมาได้ บึดก็โทรมาได้เน่อ ญาติโยมเน่อ บึดก็โทรมาได้ หลังจากจบรายก๋าน ใผจะเอาคาถามนต์สุมป่อย จะได้ขับไล่โรคภัยไข้เจ็บ คนเฒ่าคนแก่สูงอายุ ใผเจ็บหัวยกมือขึ้น ใผเจ็บเข่ายกมือขึ้น ใผเจ็บแข้งปวดขา เจ็บแขนยกมือขึ้น เจ็บต๊องนอนบ่หลับ กิ๋นข้าวบ่ลง ยกมือขึ้น เอาคาถามนต์สุมป่อยนี่ ไปเป่าแล้วไปหดวันสังขารล่อง 13 หรือ 14 พวะ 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 ตึงหายแซ็บ ญาติโยมเจอเลย แต่เฮาต้องมีศรัทธาตวยนะ บ่ใจ้งมงายนะ เปิ้นเยียะกูก็เยียะ เปิ้นมนต์กูก็มนต์ บ่ได้นะ จะต้องศรัทธา ระลึกเถิงคุณพระพุทธ พระธรรม พระสงฆ์ พระรัตนตรัย ระลึกเถิงคุณป้อคุณแม่ คุณศีลคุณธรรม อาราธนาเสร็จปุ๊บ กึ๊ดในใจ๋แล้ว เป่าคาถานี้ลงไป พวะ ญาติโยม หายแซ็บ ญาติโยม เจอเน่อ เจอเน่อ บ่เจอตุ๊เจ้า แต่ไปเจอใผแหม นี่ ป้อแม่ศรัทธาสาธุชนตังหลาย นี่คือปั๊กกะตืนปี๋ใหม่เมืองล้านนาเน่อ นี่คือปี๋ใหม่เมืองล้านนา จะจูเอา 13 สังขารล่องก็ได้ จะจูเอา 14 สังขารล่องก็ได้ จะจูเอา 14 เป๋นวันเนาก็ได้ เอา 15 เป๋นวันเนาก็ได้ จะจูเอาเก่าเดิมเป๋น 15 พญาวันก็ได้ จะจูเอาเก่าเดิม 15 เป๋นวันเนาก็ได้ 16 จะเอาปากปี๋หรือ 16 จะเอาพญาวัน อันนั้นก็สุดแล้วแต่ความเจื้อและก็ความศรัทธา มันมีผิดมันมีถูก สังคนนี่โทรมาถาม ตุ๊ปีเฮ้ย ก็ 15 เปิ้นเป๋นวันพญาวันน่ะ และยี่หื้อละเขายังว่า 16 โอ้ ก็ปะกะตืนปี๋ใหม่ ปฏิทินเปิ้นมาอั้นลอ เปิ้นคำนวณได้เป๋นอั้นลอ เจ้าจะเอา 15 ได้เหรอ พญาวันน่ะ ได้ อ๋อ แล้วเจ้าจะกิ๋นแก๋งหนุนน่ะ มันเหมาะใส่จิ๊นหมูอะ ใส่กระดูกหมูอะ อ้อ เหมาะเนี่ย ตุ๊เคสะปุงน้อยสมัคร เอาวันตี้ 16 เป๋นปากปี๋ได้เหรอ ได้ ได้เหมือนกั๋นญาติโยม ได้ นะ ดังนั้นเจิญญาติโยมศรัทธาต้านสาธุชนทุกคนทุกท่าน ได้จื่อจดจ๋ำไว้เน่อ จื่อจดจ๋ำไว้ โยมศรัทธาสาธุชนตังหลาย เนื่องในเทศกาลเดือนจีปี๋ใหม่สงกรานต์ล้านนา เดือนจีปี๋ใหม่สงกรานต์ล้านนา ญาติโยม ฮีตฮ้อยล้านนาคนเฮา เปิ้นบอกว่าหื้อสืบจะต๋า ประเพณีก๋านสืบจะต๋าสะเดาะเคราะห์ส่งสะตงมีอยู่แล้ว ญาติโยมท่านใดตี้ชมอยู่ในเฟซบุ๊ก หรือว่าฟังอยู่ในวิทยุ จื่อผ่อเน่อ จ๋ำผ่อเน่อ ญาติโยมเน่อ อาตมาภาพจะประกาศจะบอกประชาสัมพันธ์หื้อฟังว่า ญาติโยมคนไหนตี้อยากจะปู๋จาตุงกาคิง เป๋นตุงเมืองล้านนาเฮานะ ตุงค่าคิง ตุงกาคิงคือหยัง ตุงกาคิงคือเปิ้นจะตัดกระดาษหื้อเป๋นฮูปโตคน มีหัว มีแขน มีลำโต มีก้น แล้วก็มีขา มีตี๋น แต่จะเป๋นลายไทยลายกนก มีหูมีต๋าหมดญาติโยม เอาห้อยในก๋างจะต๋า กั้งจะต๋า เขียนจื่อนามสกุล วันเดือนปี๋เกิด อายุ ปี๋เปิงหื้อเรียบร้อย ใผจะปู๋จา จะทำบุญตุงกาคิง ตุงกาคิงนี่เปิ้นว่าใผปู๋จาแล้วมันจะสะบัดสลัดเอาสิ่งบ่ดิบบ่ดี อัปมงคล โรคภัยไข้เจ็บ แม้กระทั่งฝันฮ้าย ฝันบ่ดี คนบ่ดีตี้อยู่ตี้เฮา สิ่งเลวร้ายหยังโจ้ร้ายต่างๆ เคราะห์ตี้ผ่านมา กรรมตี้ผ่านมา จะสะบัดออกไปญาติโยม โดยตุงค่าคิง โดยตุงกาคิงเมืองเฮา คนเฒ่าเปิ้นว่า ดังนั้น อาตมาภาพเลยเปิดบุญญาติโยมศรัทธา อันนี้อย่างตี้นึ่งนะ เพราะอาตมาภาพจะไปสืบจะต๋า จะไปทำปุ้น วันตี้ 27 เมษาปุ้น พร้อมหยังเถิง 27 ก็เดี๋ยวติดต๋ามต๋อนต่อไป เดี๋ยวจะประกาศเป๋นอย่างเป๋นอย่าง ญาติโยมตุงค่าคิง ใผจะปู๋จา ขอเมตต๋าญาติโยม ได้จดจื่อนามสกุลวันเดือนปี๋เกิดมาให้ครบ จะไปขาดอันใดอันนึ่งบ่ได้ อาตมาภาพเปิดหื้อปู๋จาชุดละ 99 บาท นะ เปิดหื้อปู๋จาชุดละ 99 บาท 99 ใผใค่มีโจคมีชัย กึ๊ดว่า อ๋อ เฮาจะทำบุญ 100 หรือว่า 99 เนี่ย เปื้อหื้อจีวิตเฮาเจริญรุ่งเรือง หายจากโรคภัยไข้เจ็บตลอดชีวิต ปู๋จาเพียง 99 จะไปเสียดายญาติโยม ได้จีวิตตี้ดีขึ้น ได้สุขภาพตี้ดีขึ้น อยู่ดีมีสุข หอมหายจากโรคภัยไข้เจ็บ ปู๋จา 99 บาท ดีตลอดจีวิตอะ มันใค่ได้เออ ตุงค่าคิงอะ ต้านตังหลายไปเสิร์ชผ่อ ใผหลิ้นมือถือปิ๊นอะ หรือว่ามีอินเทอร์เน็ต พิมพ์ไปเลย ตุงค่าคิงอะ ตึงมีหั้นอะ เมืองเฮาล้านนาเฮาแต๊ๆ ญาติโยม อันนี้นะ ปี๋ตี้แล้วอาตมาภาพเปิดหื้อปู๋จาเตนกับสตง แต่ปี๋นี้จะเปิดหื้อปู๋จาตุงค่าคิง 99 บาท ชุดละ 99 บาท ตัดด้วยตัวเอง ตัดด้วยตัวเอง ทำด้วยตัวเองหมดญาติโยม ใผตี้ละนึกกึ๊ดใจ๋ได้ โทรมาตี้อาตมาภาพ หน้าไมค์ หลังไมค์ หรือเบอร์ส่วนตั๋ว เวลาใดก็ได้ ถ้าสะดวกก็จะฮับ แต่ถ้าโทรมา 1 ถึง 2 ครั้งแล้วยังไม่รับ แสดงว่าติดงาน ติดงานบรรยาย เพราะเมษานี้ปุโธ งานนี้จะร้องพัดยศว่างานสืบจะต๋า งานปี๋ใหม่ งานหั้นงานนี่ สุดวิตสุดวิตอะ ญาติโยม ตรงกาคิงปู๋จาต้านละ คนละนะ ห้ามเอาจะต๋ามาลมกั๋นบ่ได้ คนละ 99 บาทเน่อ ใผจะเอาก็ถามกั๋นเห แล้วก็จดจื้อ แล้วก็โทรมา โทรมา แล้วก็ต๋าเจ้าบอกว่า ทำไมตุ๊เจ้าเค ทำไมอาตมาภาพถึงจะเอาไปสืบจะต๋าวันตี้ 27 เมษา เพราะอาตมาภาพจะจัดงาน เพราะอาตมาภาพจะจัดพิธีสืบจะต๋าหื้อกับญาติโยม และอาตมาภาพจะจัดพิธีบรรจุหัวใจ๋พระพุทธรูป จะจัดพิธีบรรจุหัวใจ๋พระประธานศาลาหอฉัน อุดมสมสุข ของวัดสะปงน้อย อำเภอป่าซาง เวียงละปูน วันตี้ 27 เมษา จะทำพิธีบรรจุหัวใจ๋พระประธานองค์ใหญ่ กำว่าพระประธานคือองค์ประธานองค์ใหญ่ จะสืบจะต๋า ณ วันนั้นเลย ญาติโยมศรัทธาใผจะมาลมก็มาได้ ใผจะปู๋จาตุงกาคิงก็มาได้ 99 บาทเต้าอั้น และต้านใดตี้มีความประสงค์จะฮับเป๋นเจ้าภาพสังฆทาน จะโฮมไฮ่โฮมฮอม น้ำดื่มถวายครูบาอาจ๋ารย์สามเณร น้ำดื่ม น้ำเปล่า น้ำหวาน โฮงทานอาหาร เลี้ยงป้อแม่ศรัทธา โทรมาได้ ญาติโยมศรัทธาสาธุชนทุกคนทุกท่าน สังฆทานและโฮงทาน เจิญติดต่อสอบถามอาตมาภาพได้ และใผตี้จะโฮมเป๋นเจ้าภาพสังฆทาน ในพิธีสืบจะต๋าบรรจุหัวใจ๋พระเจ้า และสืบจะต๋าปี๋ใหม่เมืองวันตี้ 27 เมษายน ญาติโยมเมตต๋าเจ้าภาพละ 300 บาท เจ้าภาพสังฆทานนะ ขอเมตต๋าเจ้าภาพละ 300 บาท และตุงค่าคิง หรือว่าตุงกาคิง สืบจะต๋าโตเก่า เอาบารมีเอามงคลเข้าตลอดชีวิต 99 บาท สองอย่างญาติโยมใผจะปู๋จาอันไหนก็ได้เหมือนกั๋นเน่อ ก็ได้เหมือนกั๋น แต่ถ้าจะปู๋จาตุงกาคิง ต้านตังหลายจะต้องเกมจื้อนามสกุลวันเดือนปี๋เกิดมา ท่านละ 99 บาท หลังไมค์หื้อเบิดก่อยโทรมา แต่ถ้าใผจะเป๋นฮอมน้ำดื่ม เดี๋ยวมันฮ้อนเนาะ ฮอมน้ำเย็นน้ำหวาน จะฮอมโฮงทาน ฮอมสังฆทาน อยู่ใน 300 บาท ท่านละ 300 บาท หรือจะรวมกั๋นครอบครัว สืบจะต๋า วันตี้ 27 เมษา ญาติโยมเน่อ ก็ประชาสัมพันธ์บอกบุญ ถามว่าบุญนี้อยู่ตี้ไหน วัดสะปุงน้อย ตำบลโมงน้อย อำเภอป่าซาง จังหวัดละปูน วัดสะปุงน้อยเลขตี้ 194 วัดสะปุงน้อยเลขตี้ 194 นั่น วันนี้เฮาหื้อหลายโตแล้วนะญาติโยม กามันเข้านี่ไปลืมมาดำโหเฮานะ ไปลืมมาดำโหเฮานะ ญาติโยม เฮาหื้อไปนักขนาดแล้วนะ เออ ญาติโยมศรัทธาสาธุชนตังหลาย เอาละ 9 โมง 20 ต๋ามสัญญา จะเปิดสายหน้าไมค์เป๋นเบอร์โทรอาตมาภาพตุ๊ปี้เคเน่อ ไม่ใช่ 082 แล้วนะ เบอร์นั้นเป๋นเบอร์ตุ๊ปี้แดงของวิทยุเหมือนกั๋น แต่เป๋นเบอร์ของตุ๊ปี้แดง แต่วันนี้อาตมาภาพจะบอกเบอร์หื้อญาติโยมได้โทรมา เป๋นเบอร์ของอาตมาภาพเน่อ ตุ๊ปี้เค วัดสะปุงน้อย เบอร์โทร 063 756 1681 063 756 1681 โทรมาได้เน่อ ตั้งแต่บัดนี้เป๋นต้นไป แม่นว่าญาติโยมศรัทธาจะโทรมาอู้จ๋า จะฮับเป๋นเจ้าภาพสังฆทาน 300 บาท วันตี้ 27 เมษา สืบจะต๋าชีวิต บรรจุหัวใจ๋พระประธานศาลาหอฉัน ปู๋จาตุงค่าคิง 99 บาท หรืออู้จ๋าโทรไปถวายหื้อก๋ำลังใจ๋กั๋น ตั๊กตายกั๋นหน้าไมค์ บ่ได้ปะกั๋นหลายวันหลายเสาร์แล้ว อู้จ๋ากั๋นโทรไปได้ 063 756 1681 เน่อญาติโยมเน่อ รอสายหน้าไมค์ญาติโยมศรัทธา ใผจะโทรมาเป๋นสายแรกจ๊า ใผจะโทรมาเป๋นสายแรก 063 756 1681 โทรมาได้เน่อญาติโยมเน่อ อาตมาภาพจะปันปอนหื้อม่วนๆ อาตมาภาพจะอู้จ๋าหื้อม่วนๆ มาแล้ว มาแล้ว แม่ อันนี้คุ้นๆ ว่าเป๋นแม่ครูเหรียญทองใช่หรือเปล่า เจริญพร มาแล้วเจ้า ใกล้จะสำหรับ อ๋อ แม่ครูเนาะ เจ้า แม่ครูกึ๊ดเติงหาเน่อ แต่ว่าบ่เห็นได้รูปอยู่เน่อ หันอยู่กา ว่าอย่างกะ เจ๊ อย่างเจ๊ อย่างก็ฮะ แต่ว่าไปฮ้องขวัญตี้ร่องขุด เห็นก้อนขี้หลาบอยู่นะเจ้า อ๋อ เออ แม่ครูสบายดีเนาะ เจ้า สบายดีเจ้า อนุโมทนาแม่ครู เจ้า สาธุเจ้า เดี๋ยวร่วมทำบุญอยู่นะ ได้ ได้ แม่ครูจะได้ก็ตั๊กไลน์มาก็ได้ หรือโทรมาเน่อ เจ้า โมทนา อ้าว แม่ครูเหรียญทองจันทีนี่เปิ้นเป๋น KFC เหรอ เปิ้นฟังอยู่ตลอด และเปิ้นติดต๋ามเฟซบุ๊กอยู่ตลอด สาธุ สาธุตลอด ตลอดจ๋นเถิงเวลามีกิจก๋านงานบุญของอาตมาภาพ งานวัดงานหยังต่างๆ แม่ครูนี่เปิ้นจะใจ๋ดี เปิ้นจะโลมกิ๋นโลมตาน ไฮ่หอม อ้าว ฮับสายต่อไปเน่อ 669 โอ้ เลขงามเน่อ เจริญพร ไหว้สาเจ้า อ๋อ โยมแม่ โยมแม่ บ่าเดี่ยวนี้เฮาเปิงใจ๋กะอันเลขมือถือแม่เน่อ 194 ตังก๋างเป๋นเลขตี้วัดสะปุงน้อยอาตมาภาพบ่าเดี่ยวเนี่ย เออ 194 ตังก๋างเนี่ยเป๋นเลขตี้วัดนะ แม่ เปิงใจ๋อีก เปิงใจ๋ก้า เดี๋ยวแม่จะวัดดวงแม่ แม่จะเสก เออ แม่จะเสี่ยงโชคสัก 20 บาทเหรอ ได้ก้า มันตึงได้แม่ แวดไปหวั่นมาอยู่หั้นน่ะ เอาหลายๆ เลข ก็จะไปเอาเลขเดียว เดี๋ยวบ่ถูกมันมาโต้ษตุ๊เจ้าหั้นมา เออ ตอนนี้อีแม่อะ อีแม่มัน 65 แล้วอะ อ๋อ 65 56 ว่าหั้นมา โยมแม่ฟังจากวิทยุกั๋นบ่าเดี่ยวนี้ เจ้า อ๋อ สัญญาณชัดเนาะ 104 ชัดเจนดี เจ้า โอ้ สุดยอด ขอบคุณมากโยมแม่ พระอาจารย์สบายดีกะลูก สบายดี สบายดีโยมแม่ กึ๊ดเติงหาเน่อ เติงอยู่ มีก๋านมีงานก็ไปหั้นไปนี่ บางทีก็ละกับตุ๊แดงจัด บ่าเดี่ยวนี้ตุ๊แดงมันละเฮาหั้นมา โอ้ย แล้วฟังอาจารย์แดง อาจารย์แดงสองสามอาทิตย์แล้วก็บ่ได้ดอกวันนี้ เออ คนเดียวนะ ละกะ วันนี้เฮาก็ได้ละอยู่คนเดียว ตุ๊แดงเปิ้นแก้แค้นเฮาแล้ววันนี้นะ อ้าว อยู่ดีมีสุขโยมแม่เน่อ เจ้า สาธุ เจริญพร โยมแม่มีโอกาสก็ร่วมกิ๋นร่วมตานบุญกุศลเน่อ เจ้า โมทนา ขอหื้อมีโจคมีชัย เอาละญาติโยม 063 756 1681 063 756 1681 สายต่อไปจะเป๋นใผจ๊า สายตี้สามจะเป๋นใผจ๊า คนต่อไปจะเป๋นใผจ๊า โทรมาได้เน่อญาติโยมเน่อ โทรมาได้เน่อ อู้จ๋าหน้าไมค์ ตั๊กตายหน้าไมค์ โอ้ ฟังวันนี้แล้วปิ๊นจะได้ ฮู้เริงกำ ฮู้เริงกา ปากกะตืน ปฏิทิน หรือว่าหนังสือปี๋ใหม่เมืองเนี่ย เวลาอาตมาภาพอู้ไปแล้ว โอ้ เข้าใจ๋ดีอะ บ่เข้าใจ๋อะ หรืออย่างใดก็โทรมา วันนี้เฮาก็จะเอาเรื่องปี๋ใหม่เมืองล้วนๆ เนี่ยมาอู้มาจ๋าเนาะ ญาติโยมสาธุชนตังหลาย เอาปี๋ใหม่เมืองล้วนๆ ล่อนๆ เนี่ย มาสู่ญาติโยมศรัทธาฟัง เบิดนึ่งนี่ผายใค่ได้ คาถามนต์เขาหมิ่นซุมปอยนะ คาถามนต์น้ำส้มป่อย ญาติโยม เบิดนึ่งจบรายก๋านก็โทรมา เฮาจะบอกแล้วก็จดเป๋นอย่างเป๋นอย่าง หรือว่าใผมีเฟซบุ๊กตุ๊ปีเค ใผมีไลน์ หรือว่ามีหยังก็ตั๊กมาได้ เฮาจะถ่ายส่งไปหื้อมันดีนะ ญาติโยม ย้ำกำเน่อ คาถามนต์น้ำส้มป่อยนะ โอมธุราธุรา เพทราสวาหายะ โอมพุทโธพุทธังฮักษาธัมโม ธัมมังฮักษาสังโฆ สังฆังฮักษาพุทโธ พุทธังกัณหะ ธัมโมธัมมังกัณหะ สังโฆสังฆังกัณหะ โอมสิริมามหาสิริมา เตจะยะสะ ลาภา อายุ วรรณา พะวันตุเม อันนี้เป๋นคาถานะญาติโยม มนต์น้ำขมิ้นส้มป่อย อ้าว สายตี้ 3 6792 เป๋นใผจ๊ะ เจริญปอน นมัสก๋านเจ้า อ๋อ ยินดีเน่อ แม่ใผ เออ แม่ใผว่าแม่อยู่ไหน อันนี้แม่พร บ้านสันก๋ำแปงนะเจ้า แม่พรสันก๋ำแปง สันก๋ำแปงเจียงใหม่ปุกะ แม่ออนปุกะ เจ้า อ๋อ แม่ฟัง 104 แหละ เจ้า แล้ววันนี้วัดตี้ไหนอะเจ้า อาตมาภาพวัดสะปุงน้อย อำเภอป่าซาง ละปูน อ๋อ ตี้อู้ออกอากาศนี่ โอ้ ออกอากาศไปเดี๋ยวเนี่ยกะ เจ้า อ๋อ อ๋อ เดี๋ยวแม่ก่ำลังมาฟังกะ เจ้า แม่ก่ำลังมาฟัง อ๋อ เฮาจัด ตี้วันเนี้ยพานี่พอดีเจ้า จัดกู้วันเสาร์วันติ๊ดฟังเน่อ เจ้า วัดสะปุงน้อย ป่าซาง ละปูน อ๋อ เป๋นว่าป่าซางละปูน แต่ฟังตั้งแต่เจ๊าละก้า แต่ก่อนมาเปิดฟังแล้วบ่ได้ยินเก๊ามันว่าบ้านตี้ไหนวัดตี้ไหนอะเจ้า อ๋อ แต่ได้ยินเรื่องตั้งแต่เจ๊าแล้วเนาะ เจ้า ได้ยินเปิ้นว่า อย่างเขาเปิ้นจะว่าบอกวันเกิด เออ นั่นเนาะ นั่นเนาะ เบิดก่อนเน่อ เบิดก่อนเน่อ เจ้า เจ้า ขอบคุณขอบใจ๋แม่เน่อ บุญฮักษา เจ้า วันนี้ขอหื้อมีโจคเน่อ เจ้า เจริญปอน เอาละ ศรัทธาสันก๋ำแพงเชียงใหม่โทรมาแล้ว สายตี้ 3 ต่อไป สายตี้ 4 อ้าว เปิ้นบอกว่าผับ สายตี้ 4 คนตี้ 4 มักจะมีโชคว่ะ อ๋อ ญาติโยม เลข 4 นี้เป๋นเลขงามนะ เลข 4 เป๋นเลขงามนะ ใผโทรมาสายตี้ 4 จะมีโจคมีลาภนะ 063 756 1681 063 756 1681 ญาติโยมศรัทธาสาธุชนโทรมาอู้จ๋ากั๋นได้เน่อ ตลอดจ๋นเถิงตี้อาตมาภาพได้บอกไป วันตี้ 27 เมษา 27 เมษา เวลา 9 โมงเกิ่งเป๋นต้นไป เจิญป้อแม่ศรัทธาญาติโยม มารวมพิธีฮ้องขวัญสะเดาะเคราะห์ส่งสะตง แล้วก็มาปู๋จาจะต๋า สืบปุระจะต๋ากั๋นยิ่งใหญ่ ตี้วัดสะปุงน้อย อำเภอป่าซาง จังหวัดละปูนเน่อ ตี้วัดสะปุงน้อย อำเภอป่าซาง จังหวัดละปูน ประกอบกับ เจิญญาติโยมศรัทธาท่านผู้ฟังแฟนรายก๋าน มาร่วมพิธีบรรจุหัวใจ๋พระประธานศาลาหอฉัน อุดมสมสุข ญาติโยมเน่อ อ้าว ฮับสายต่อไป เจริญปอน เจ้า ไหว้สา โอ้ย เสียงเย็น เสียงกั๊ด เสียงม่วนแต๊แม่แต๊ ยายแม่โทรจากตี้ไหน เนี่ยก็ ยายแม่โทรจากตี้ไหนก่อนี่ อ๋อ เปิ้นจ๋นปลืมเฮาเนาะ อ๋อ ก็เสียงยังกั๊ดดัง เปิ้นว่า อ๋อ เนี่ยก็ว่า กูเตื้อแม่จะโทรมาเบอร์นี้แน่ ดอนใจสารภีเจ้า ก็ฮู้แล้วนะ บ่าเดี่ยวนี้เสียงเป๋นหวัดกา เฮาก็ว่าเสียงยังบ่ใจ้แน่ เจ้า เจ้า ดู เสียงเพราะหยังเปิ้นเต๊ถามเนี่ยบ่าเดี่ยวนะ อ๋อ บ่ได้เป๋นหวัดกา อยู่เก้าแหบอยู่ อ๋อ เป๋นหวัดได้กี่วันล่ะ เจ้า ได้หลายวันอยู่ อ๋อ กิ๋นฮ่อมกิ๋นยาเน่อ ก้าหายเป๋นหวัดก็ ก้าหายเป๋นหวัดก็เป๋นอำเภอต่อเน่อ เจ้า ก็เดี๋ยวถ้าได้ไปแม่ริมได้ไปอัน เออ เดี๋ยวไปยังเนิ้งไปอำเภอเนาะ นั้นไปจังหวัด แม่นเนาะ เจ้า แล้วแม่จะโทรไปหาเน่อ เจริญปอน โยมแม่ขอหื้อหายจากหวัดจากไอเน่อ บ่ได้โทรหาเตื้อ อ๋อ เป๋นหยัง เป๋นหยัง ก็มีก๋านมีงาน ก็มีหยังก็โทรมาได้เน่อ เจ้า ฟังอยู่ ตุ๊กปี้แดงก็ฟังอยู่ ดีละ ดีละ แม่นนะ เป๋นหยังแม่ ทางโทรศัพท์มันได้ไปไก๋อะ แม่นนะ แม่นนะ เป๋นหยัง มีโอกาส ก็มีโอกาสก็ฟังได้ มีปัญหา อ๋อ แต่บ่าเดี่ยวนี้เสียงบ่ใจ้ แต่นะบ่าเดี่ยวนี้นะ เสียงตึงกั๊ดดังแต่ไหนบ่าเดี่ยวเนี่ยเฮา นี่เอาเสียงเป๋นนางเอกแล้วพระเอกหายนี่ บุญฮักษาเน่อ วันนั้นเคียวหาตุ๊ปี้กับตุ๊ลูก วันตุ๊ปี้ อู้กับตุ๊ปี้เคียวหาตุ๊ลูก ได้ยินก่ะ ได้ยิน ยังลักฟังอยู่ เจ้า บุญฮักษาเจริญปอนเน่อ เคียวหาตุ๊ลูกอยู่นะ สาธุ เจ้า บุญฮักษา ญาติโยมศรัทธาสาธุชนตังหลาย อ้าว สายตี้สี่ผ่านไป ต่อไปสายตี้ห้า พระแก้วเจ้าห้าประก๋านเน่อ ปัญจมีปูชา ญาติโยม สายตี้ห้า ใผจะโทรมาลำดับต่อไปก็โทรมาได้เน่อ อู้จ๋าประสานหน้าไมค์ได้ ญาติโยมเน่อ 063-756-1681 063-756-1681 ซ้ำคนเปิ้นก็ว่า เอ๊ะ ก่ำลังมาฟังยังบ่ฮู้จักเตื้อเน่อ อี้ว่า ซ้ำคนก็ฟังแล้ว แต่ก็บ่ฮู้จักเตื้อนาว่า อาตมาภาพจะแนะนำตั๋วแหมก็แหมกำแหมรอบเน่อ จื้อพระสมุกฤษ นิธิทัศน์ หรือว่าฮ้องง่ายๆ ว่าตุ๊ปี้เค เจ้าอาวาสวัดสะปุงน้อย ตำบลม่วงน้อย อำเภอป่าซาง จังหวัดละปูน นี่ ญาติโยมศรัทธา คนเก่าคนเดิมเพิ่มเติมคือความหล่อ นี่ เดี๋ยวนี้เฮาใค่โฮคนเดียวว่ะ งอมหาญาติโยมศรัทธาก็บ่โทรมาแต๊ ตุ๊แดงก็โนพัดเวิร์กพัดว่าไปกุมข้าวบาตรไปปู้นน่ะ กับต้านอาจ๋ารย์ประสิทธิ์จังกำปู้นน่ะ ปอ 9 โมงแล้ว 9 โมงเกิ่งแล้วมาเติมเดี่ยว ญาติโยมศรัทธาตังหลาย 9 โมงเกิ่งแล้ว ญาติโยมศรัทธาตังหลายโทรมาอู้จ๋ากั๋นเน่อ แหมเกิ่งชั่วโมง โปดโธ่ เวลาปะเลอะปะเต๋อ ญาติโยม 063-756-1681 ย้ำประชาสัมพันธ์ตุงกาคิงเน่อ ชุดละ 99 บาท เฮาจะเอาแขวนตี้ก๋างซุ้มจะต๋า เอาแขวนเป๋นเล็งยายงามเอกะ เขียนจื้อเขียนวันเดือนปี๋เกิดหื้อญาติโยมศรัทธา แล้วก็จะได้เข้าพิธีสืบจะต๋าปะพรมน้ำมนต์ หลังจากเรียบร้อยญาติโยมจะอยู่เย็นเป๋นสุข ปันหอมปันหายทุกสิ่งทุกประก๋าน โรคาพยาธิโรคภัยไข้เจ็บ หอมหายไปวันคืนเลย ญาติโยมศรัทธาเจอก็ละปู๋จาผ่อนา ตุงกาคิงนี่เป๋นหัวใจ๋ของตุงนะญาติโยม คนเมืองเฮา ล้านนา ละปูน เจียงใหม่นี่ ภาคเหนือเฮานี่ ตุงกาคิงนี่เป๋นตุงตั๋วแตนของคนนะ บ่ใจ้ตัดเป๋นรูปคนหรอก ตัดมีหัว มีแขน มีขา มีลำตั๋ว มีแข้ง มีตี๋น มีหมดอะญาติโยม เป๋นหัวเป๋นตั๋วแตนของคนอะ ของเฮา เสมือนว่าเฮาอะ ก็จะได้มาใส่ในก้างสืบจะต๋า ย่ำใค่ได้เอิ่มดีเออ ญาติโยมนะ ชุดละ 99 บาท ปู๊ดโธ่ หอมหายจากโรคภัยไข้เจ็บ ญาติโยม อาตมาภาพจะเป๋นผู้ฮ้องขวัญ จายโย เนี่ย บึดเอิ้น 27 นะ ถ้าจะฮ้องขวัญหื้ออี้นะ โมนแหละนะญาติโยม ถ้าจะฮ้องขวัญแล้วก็ได้สืบจะต๋าเนี่ย อินทาจะต๋า เตวาจะต๋า พรหมาจะต๋า เป่าเพาะเพาะพระใส่ โรคภัยไข้เจ็บหายหมด ใผใค่มีโจคมีชัย ใผใค่มีจีวิตตี้ดี มาปู๋จาได้ญาติโยม กอบกับ ใผจะฮอมสังฆทาน 300 บาท ถวายปัจจัย ถวายสังฆทาน 300 บาทเต้าอั้น ปู๋จาหื้อกับพระไตรรัตนพระแก้วเจ้าตังสามประก๋าน เอาบุญบารมีในพิธีบรรจุหัวใจ๋พระเจ้า ญาติโยม คนเฮาเนี่ยก็ยังมีหัวใจ๋ ตับไตไส้ปอด เจนจะเป๋นคนมา ใช้จีวิตได้ปกติ จะไปดูถูกว่า โอ้ พระเจ้าสุมาแต่เปิ้นเป๋นปูนนะ เอาหัวใจ๋ใส่อย่าหื้อบ่ได้ ญาติโยม เฮาถวายหัวใจ๋หรือว่าพระหทัย หื้อกับพระพุทธรูป พระประธาน ปอของเฮาอะ ก็มีหัวจิตหัวใจ๋ มีหยังเฮาก็จะไหว้อย่างเฮือ แม่นเน่อ เฮาได้ถวายดวงหทัย ตับไตไส้ปอด แล้วก็เอาจื้อของเฮาใส่ลงไป ถวายหื้อแก่พระพุทธรูป ถวายหื้อแก่พระประธาน พระพุทธเจ้า บุญสิ่งเตี้ยญาติโยมตี้สุดของตี้สุดเลย นั้นวันตี้ 27 เมษานี่นะ เวลา 9 โมงเกิ่งเป๋นต้นไป จะไปขาดเน่อ ปากั๋นมา มีเวลา อยู่ไก๋ก็ต๋าม อยู่ไก๋ก็ดี ปากั๋นมาร่วมอนุโมทนาเน่อ จะโลดสืบจะต๋าปี๋ใหม่ตวยนะ ญาติโยม จะโลดสืบจะต๋าปี๋ใหม่ ถามว่า อ๋อ บ่วันฮือปี๋ใหม่ก็จะไปสืบวัดหั้นวัดนี้ สืบแล้วสืบแหมได้ ยิ่งทำยิ่งได้ ยิ่งให้ยิ่งมี ยิ่งสืบเฮาก็ยิ่งได้ จะต๋าก็ขึ้นไปแหมอะ ปายบ่ปอเฮาได้บรรจุ โฮมพิธีบรรจุหัวใจ๋ หรือว่าพระหทัย พระประธานพระพุทธรูปอะ ญาติโยมศรัทธาตังหลาย บุญมหาศาลนะ 27 เมษา เจอกั๋นวัดสะปุงน้อย อำเภอป่าซาง จังหวัดละปูน เอาละ ญาติโยมโทรมาเน่อ ดักปิ่งยิงวอย หรือว่าหลับอยู่ อยู่ในห้องอยู่ก้า โก๊ะฝุ่นก้าม เดี๋ยวนี้นะ ใผเมยใผไข้ก็ดูแลฮักษาสุขภาพร่างกาย โทรหน้าไมค์ได้เน่อ เบอร์โทรดังนี้ 063 756 1681 063 756 1681 ย้ำแหมกำเน่อ 063 756 1681 อันนี้เป๋นเบอร์ของอาตมาภาพ ตูปีเค วัดสะปุงน้อย ใจ๊ออกหน้าไมค์ ฮับสายแล้วก็โทรหน้าไมค์ หรือหลังไมค์ หรือมีก๋านมีงานมีหยังก็ธุระต่างๆ เจริญปอนญาติโยมศรัทธา โทรมาอู้จ๋า โทรมาสอบถามได้เน่อ ญาติโยมเน่อ ต๋ามความสะดวก ต๋ามความเหมาะสม 063 756 1681 063 756 1681 เน่อ ญาติโยมศรัทธาสาธุชนทุกคนทุกท่านเน่อ ปี้น้องศรัทธาญาติโยมตังหลาย ในขณะตี้รอสายหน้าไมค์นี่ ถ้ามีคนโทรมาเฮาก็จะฮับสาย แต่ถ้ามี หรือว่ารออยู่ ถ้าอยู่ เฮาก็จะอู้ไปเรื่อยๆ อู้ไปเรื่อยๆ ญาติโยมศรัทธาสาธุชนตังหลาย ธรรมะตี้อาตมาภาพจะหื้อ ข้อคิดตี้อาตมาภาพจะเสริมจะปรุงหื้อนี่ มีอยู่ห้าประก๋านตวยกั๋น มีอยู่ห้าประก๋าน อ้าว ก็เดี๋ยวเฮามาฮับสายก่อน แล้วก็เดี๋ยวก่อยอู้ต่อไปเนาะ เจริญสุข เจริญปอน ครับอาจ๋ารย์ สาธุ อาจ๋ารย์ครับ ไอ้วัดสะปุงนี่มันอยู่ไก๋กับบ้านมะกอกเหรอครับ อ๋อ อยู่ฮิมๆ กั๋นหั้นเนาะ สมมุติว่าเลยวัดมะกอกมา เลยกาดบ้านแซมมา โค้งตี้สองก็เลยแยกสะปุง ก็เถิงสะปุงน้อยเลย มันตึงมีป้ายโยม อ๋อ บ่ไก๋ บ่ไก๋ อ๋อ อันนี้โยมอยู่บ้านไหน ผมอยู่หนองหอย เชียงใหม่ครับ อ๋อ หนองหอยเจียงใหม่เนาะ ครับ อ๋อ มีโอกาสก็ปามาเน่อ จะใดก็มาร่วมอนุโมทนาบุญได้เน่อ บรรจุหัวใจ๋พระเจ้าและสืบจะต๋าปี๋ใหม่ 27 เมษา โยมป้อ ครับ อันคนเฒ่าหมู่นี้ว่า ตู้ตี้เป๋นอู้ม่วนตี้เปิ้นจื้อตู้ เป๋นตู้หยังก่อ อาตมาภาพจื้อต้านเค ตุ๊ปี้เค อ๋อ ตุ๊ปี้เค บ่ใจ้คิง บ่ใจ้คิงเนาะ ฮะ บ่ใจ้คิงเนาะ เออ เค สระเอ คอควาย เออ ครับ เอาเปิ้นฟังกั๋นแหละ ครับ อ๋อ ดีละ อนุโมทนาบุญฮักษา ครับผม ก็ผมเปิดวิทยุอันนึ่งเปิ้นฟังแล้ว ตุ๊ปี้ อู้ม่วนดีนะ อ๋อ ขอบคุณมากๆ เน่อ ครับ ครับ อันจะได้ จะไปวันตี้ 27 นี่ครับ 27 เมษาเน่อ จดไว้ ปากั๋นมาหลายๆ เน่อ ครับ อ้าว 27 เมษา 9 โมงเกิ่งจะเริ่มพิธี โยมป้อเน่อ ครับ ครับ บุญ Thank you very much ฮะ Thank you very much อ๋อ Thank you very much for you เหมือนกั๋น ครับ เจริญปอนเนาะ โอ้ โยมปอนนี่บ่ใจ้ธรรมดานะ Thank you very much ก็ดู เฮาก็เอาสองมัดเอกอะ Thank you มาสองมัดเอกอะ อย่างฝรั่งเปิ้นว่า How much How much อะ เปิ้นถาม แม่ก้าเปิ้นตอบ เออ เฮาบ่ได้มัด เฮาบ่ได้มัด อีน้อยนั้นมัด ก็ How much How much ติดๆ อะ ญาติโยมศรัทธาสาธุชนตังหลาย อาตมาภาพเจิญญาติโยมศรัทธาเน่อ 27 เมษา 9 โมงเกิ่งจะเริ่มพิธี มาสืบจะต๋าปี๋ใหม่ตวยกั๋นญาติโยม แล้วก็มาสะเดาะเคราะห์เลาะภัยตวยกั๋น อธิษฐานจิตบรรจุหัวใจพ่อของเรา พ่อของพวกเราในศาสนาพุทธ บรรจุหัวใจพระพุทธรูป เรียกนามว่าพระประธาน พระประธานนามนี้ อาตมาภาพ กำลังทูลประทานพระนามหรือว่าขอชื่อจากสมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราชสกลมหาสังฆปริณายก เปิ้นจะประทานชื่อองค์พระพุทธรูปมาหื้อ ดังนั้น แต่พระพุทธรูปองค์เนี้ยญาติโยม เป๋นองค์ปฐมจักรพรรดิ สมเด็จองค์ปฐมปางมหาจักรพรรดิ สมเด็จองค์ปฐมปางมหาจักรพรรดิญาติโยม งามก็แล้วหั้นน่ะ แล้วก็องค์ใหญ่ก็แล้วหั้นน่ะ เป๋นพระประธานน่ะ อยากจะหื้อญาติโยมมาหันกับต๋าเนื้อจริงๆ นะ อยากจะหื้อโยมพ่อโยมแม่ มาหันกับต๋าเนื้อ แล้วก็จะไปกึ๊ดใจ๋ว่า โอ๊ย มันไปตุ๊กไปยาก วัดสะปงน้อย ป่าซางมันไก๋เก่า ก็บ่ไก๋ญาติโยม บ่ไก๋ญาติโยมศรัทธาตังหลาย ถ้าเดินเฮาเหมารถไปเจียงฮาย เหมารถไปแม่สาย เหมารถไปแม่สอด เหมารถไปกรุงเทพฯ ไปแอ่วพัทยา ไปแอ่วหั้นแอ่วนี่ ยังเหมากั๋นไปได้ แต่อันนี้โจรมากิ๋นมาตานมาเหมากั๋นมาเอาบุญน่ะ มาไก๋ มอย ฮ้อน อ๋อ ญาติโยม อสม. เทศบาลประกาศ จะปาไปทูงานทัศนศึกษาต่างจังหวัดทะเล โอ้โธ่ แหมสองติ๊ดเนาะ ผูกไปสมัครแล้ว เนี่ย อันนี้เปิ้นประกาศมากิ๋นมาตานน่ะ อ๋อ ไก๋ ฮ้อน ฝุ่นหลาย เมย เจ็บแข้ง เจ็บขา ขอใจ๊กำว่าธัมโมสังโฆ ญาติโยมจะไปประมาทในบุญนะ เฮาเอาบุญมาหื้อแล้ว โยม ถ้าใผเกยฟังน้ำฟังธรรมมหาวิบาก ในธรรมเปิ้นบอกว่า ใผคนไหนตี้ได้ยินว่าเปิ้นจะมีงานบุญ แล้วแต่งบ่ได้ยิน หูมันจะโหนก ใผคนไหน ญิงจายคนใด หันเปิ้นบอกบุญ เขนตั๋วหนังสือ เขนป้าย ปิ๊นหยัง ปิ๊นหยัง แกล้งทำเป็นไม่เห็น ต๋ามันดะบอด ใผคนไหน บ่เกยโจรเปิ้นไปทำบุญ บ่เอ่ยปากเรื่องบุญเรื่องกุศล เวลาเปิ้นมีงานบุญก็บึนปากเล่าขวัญใส่ ว่าจะอั้นว่าจะอี้ ปากมันดะเน่า ลิ้นมันดะปุด ในธรรมมหาวิบากเปิ้นว่า ใผคนไหน บ่เกยไหว้พระไหว้ตุ๊ บ่เกยไหว้พระสวดมนต์ บ่เกยไหว้ป้อไหว้แม่ มือมันจะเป๋นคนพิก๋าน ใผคนไหน แข้งขาดี ครบ 32 เตียวไปใต้ไปเหนือได้ บ่เกยเตียวเข้าวัด บ่เกยเตียวไปทำความดี เตะป้อเตะแม่ เตะขี้ฝุ่นไปวันๆ เตะแมวเตะหมา เอาตี๋นไปนา เอาตี๋นไปไฮ่ เตียวเข้าวัดจักหน้อย แข้งมันดะปุด ดะเป๋นคนพิก๋าน ได้นั่งล้อเข็นวะ ญาติโยมโก๋ อันนี้ในธรรมมหาวิบากนะ ญาติโยม อันนั้นเปิ้นมีบุญมาหื้อก็ต้องทำบุญนะ เจิญแล้วนะ นี่ ต่อไป ฮับสายต่อไปเน่อ เจริญพร กราบนมัสการค่ะ โยม ติดตาม โยมจุนใช่ไหม ใช่แล้วค่ะ ฟังวันนี้ฟังตั้งแต่เริ่มเลยเนาะ จ้า ฟังแต่เริ่ม เป็นไงบ้าง อ๋อ ดีมาก นั่งฟัง เออ สบายดีนะ ไม่ได้คุยกันนานเลย ค่ะ ค่ะ สบายดี นั่นแหละ กินข้าวแล้วเนาะ จ้า ค่ะ มีโอกาสมานะ 27 เมษานะ ว่านะ นั่งคิดอยู่นี่จะมีคนขับรถไปแล้วเนาะ ก็เหลือเวลาอีก 26 วัน ก็หาได้อยู่ เอาส้มตำมาถวายนะ ย้ายที่อยู่เลย ปูไม่ขึ้นเลยค่ะ อ๋อ ไม่เป็นไร เดี๋ยวรอจังหวะ เดี๋ยวรอจังหวะก่อนนะ ค่ะ เนาะ ถ้าบุญถึงจังหวะได้ ย่อมได้มาอยู่แล้ว บุญรออยู่นะโยมนะ นะ เจริญพร โยมจุน โยมจุน เปิ้นเป๋นคนไทย แต่ว่าเปิ้นมาอยู่ในบ้านเฮาเมืองเฮาก็ซึมซับไปกับประเพณีวัฒนธรรมตางเฮา โอ้ อนุโมทนา ป้อแม่ศรัทธาญาติโยมสาธุชนทุกคนทุกท่านตังหลาย ฟังอยู่เป๋นจาใดพ่อง โมเหน่อ โมเหน่อ สอบ สอบ โทรมาเน่อ ญาติโยมเน่อ โทรมา โทรมาเน่อ 0637561681 0637561681 ย้ำรอบที่สาม 0637561681 อันนี้ญาติโยมแป๋งจิตหื้อใส แป๋งใจ๋หื้องามเน่อ พร้อมหยัง เริ่มต้นเดือนใหม่ 1 เมษา เริ่มต้นดีมีชัยไปกว่าครึ่ง เริ่มต้นเดือนเมษายังปอ วันนี้วันโจกวันใจ๋ ใผตี้ยิ้ม ใผตี้ใค่โห ใผตี้อู้งามๆ ม่วนๆ ใผตี้อู้เพราะๆ หวานๆ ใผตี้บ่แจ่งบ่ด่าเปิ้น บ่เล่าขวัญเปิ้นนี่นะ โดยเฉพาะกำกำเนี่ยเน่อ ใผตี้บ่เล่าขวัญเปิ้นนี่นะ ญาติโยมเปิ้นจะมีโจกมีใจ๋นะ วันนี้เตวบุตรเตวดาเปิ้นจะอุดหนุน เปิ้นจะหื้อโจกหื้อใจ๋ เปิ้นจะหื้อโจกหื้อใจ๋นะ ญาติโยม คะแนนจิตใจ๋ตั้งมั่น จิตใจ๋อย่าวอกแวก จิตใจ๋อย่าสับส่ายไปตางใด หื้อตั้งมั่นในคุณงามความดี ตั้งมั่นในกัลยาณมิตรของเฮาตี้ดี ตั้งมั่นว่า โอ้ เฮาจะได้ เฮาจะทำบุญ จะกิ๋นจะตาน เวลาเฮากึ๊ดแล้วปุ๊บ ญาติโยม เตวดาเปิ้นอนุโมทนาทันที เจื้อก่อ เตวดาเปิ้นหันทันทีนะ โดยติ๊บของเปิ้นน่ะ โดยญาณพิเศษของเปิ้นน่ะ บ่ใจ้อย่างคนเฮานะ ดังนั้น ญาติโยมศรัทธาสาธุชนตังหลาย อยากจะหื้อญาติโยมสร้างบารมี สร้างบุญตวยกั๋นบ่อยๆ บุญบารมีไม่มีขาย ถ้าเธออยากได้ เธอก็ต้องทำเอาเอง อันนี้ครูบาอาจ๋ารย์เปิ้นบอกไว้ เปรียบไว้ จะไปซื้อตี้กาด ขอบุญหน่อยลอ ถุงตะฮือ เอาใส่ในถุงหื้อกูกำเน่อ อ๋อ ตุ๊ปี ขอบุญหน่อยลอ เอาใส่ในซองมาม่าหั้นเน่อ ย่า ปี๋ใหม่ 15 นี่นะ จะไปตานขอบุญเน่อ โอ้ เอาก็เอาบุญใส่ห่อนึ่งมากำเน่อ ย่า บ่ได้เด็ดขาด ญาติโยม ก่ำลงมือทำอะ จะไปได้เหรอ ก็เหมือนเฮาใค่ได้เงินน่ะ เฮาก็จะต้องทำงาน เงินก็จะได้ เนี่ย ฉันใดก็ฉันนั้น ญาติโยมศรัทธาตังหลาย มีผิดมีพลาดเลย ครูบาอาจ๋ารย์เปิ้นว่า ดังนั้น ญาติโยมศรัทธาตังหลาย หมั่นทำความดีกั๋น จะไปละ จะไปลืมเน่อ โยมปอโยมแม่ตังหลาย 9 โมง 48 จะ 50 เจิญญาติโยมศรัทธาได้โทรมาอู้จ๋ากั๋นได้ อาตมาภาพจื้อว่าตุ๊ปี้เค สระเอ คอควาย บ่ใจ้คิง อย่างตี้โยมปอตะกี้เปิ้นว่า เฮาจื้อเค นายบ่เป๋นจื้อ เฮาจื้อตุ๊ปี้คิงนี่ก็บ่ได้เด็ดขาด ญาติโยม ถ้าเป๋นจื้อบ่ได้นะ เออ เป๋นจื้อบ่ได้ เดี๋ยวขออนุญาตเปิดประตู๋กำเดียวเน่อ ญาติโยมเน่อ เอาละ มาแล้ว มาแล้ว ป้อแม่ศรัทธาเน่อ เฮาจื้อตุ๊ปี้เค อาตมาภาพจื้อตุ๊ปี้เค เจ้าอาวาสวัดสะปุงน้อย ตำบลม่วงน้อย อำเภอป่าซาง จังหวัดละปูน เบอร์ส่วนตั๋ว มีหยังก็สามารถโทรมาได้ หรือว่าจะมาปู๋จาตุงกาคิง จะร่วมทำบุญโทรไปก็ได้ มีปัจจัยเท่าไหร่ ญาติโยมสามารถทำได้หมดต๋ามจิตศรัทธาปรารถนา ตลอดจ๋นเถิงจะร่วมพิธีสืบจะต๋า เฮ็ดข้าวฮ้องขวัญ สะเดาะเคราะห์เลาะภัย ส่งสะตง สืบฮูราจะต๋าแก่จีวิต และมากไปกว่านั้น ยิ่งใหญ่ไปกว่านั้น ญาติโยม เฮาจะได้กั๋น จ้วยกั๋น บรรจุ หัวใจพระพุทธรูป บรรจุพระหทัยองค์พ่อของพวกเรา สมเด็จองค์ปฐมปางมหาจักรพรรดิ ญาติโยมฟังจื่อลอ สมเด็จองค์ปฐมปางมหาจักรพรรดิ ใผได้ปู๋จาแล้วจะมีโจคมีชัยอยู่เย็นเป๋นสุข นั้นญาติโยมสาธุชนทุกคนทุกท่าน เจิญปี้น้องศรัทธา ได้จ้วยกั๋นปากั๋น โทรศัพท์ อู้จ๋ากั๋นไป ติดต่อสอบถาม หื้อก๋ำลังใจ๋ ถวายก๋ำลังใจ๋ หรือญาติโยมศรัทธาจะอู้จะจ๋าในเรื่องของเดือนจีปี๋ใหม่สงกรานต์ ก็สามารถโทรมาได้ และก็สามารถอู้ได้เน่อ หน้าไมค์ 063-756-1681 063-756-1681 ย้ำ 063-756-1681 หรือว่าจะหื้อเฮาต้องซอก่อนกา เฮาจะบอกเบอร์เป๋นทำนองซออี้ จะหื้อเฮาบอกเบอร์เป๋นทำนองเพลงอี้ 084 ย่า ญาติโยม หลังกา ลอน ย่า ได้ ญาติโยม ดังนั้น ปี้น้องศรัทธาสาธุชนตังหลาย 9 โมง 50 แล้ว แหม 10 นาทีเน่อ เมตตาญาติโยมโทรมา หลังจากจบรายการญาติโยมศรัทธาโทรมาสอบถาม โทรมาอู้จ๋าได้ ใผใค่ได้คาถาเสกขมิ้นส้มป่อย เสกน้ำส้มป่อยในเดือนจีปี๋ใหม่สงกรานต์ ใค่ได้คาถา จะถามหั้นถามนี่ปี๋ใหม่ โทรมาอู้จ๋ากั๋นได้ญาติโยมเน่อ แหมกี่วันก็จะปี๋ใหม่แล้วนะ หรือว่าจะปู๋จาตุงกาคิง 99 บาท คนไหน 99 บาทก็โทรมา เขียนจื้อนามสกุลวันเดือนปี๋เกิด ปู๋จาได้ต๋ามอัธยาศัยต๋ามจิตศรัทธาญาติโยมจะเตรียมไว้หื้อเป๋นอย่าง เป๋นอย่างไว้ สังฆทาน 300 บาท ญาติโยมศรัทธาเน่อ 27 เมษา 2566 เวลา 9 โมงเกิ่งเป๋นต้นไปจะเริ่มพิธีนะ ญาติโยมจะไปพลาดจะไปขาดเด็ดขาดเลยเน่อ ย้ำอย่าขาดนะ ญาติโยมเน่อ ใผจะโทรมาก็โทรมาได้เน่อ 063-756-1681 หากว่าญาติโยมศรัทธาสาธุชนได้โทรมา มีใผโทร ก็ได้อู้ไปแหมสักน้อยนึ่ง แล้วก็จะได้ปั๋นปอนและปิดรายการต๋ามลำดับต่อไป รายการนี้มีวันเสาร์แล้วก็วันอาทิตย์เน่อโยมเน่อ วันเสาร์แล้วก็วันอาทิตย์ ทุกๆ วันเสาร์วันอาทิตย์ สามารถฟังได้ พูกก็มีรายการเหมือนกั๋น แต่ว่าช่วงเนี้ยอาตมาภาพขอออกตั๋วก่อนว่า อาจจะละหื้อตุ๊ปีแดงมาจัดรูปเดียวบ่อยๆ หน่อยเน่อ เพราะว่าก๋านงานก็ปอสมควรอยู่หลายอยู่ เพราะว่าช่วงเมษาเนาะ ช่วงเมษาก็หลาย พฤษภาก็หลาย ญาติโยมศรัทธา ก็เป๋นหยัง อย่างน้อยก็ไปคนอยู่คนจ้วยเหลือเอื้อเฟื้อเผื่อแผ่กั๋นไป อนุโมทนาเน่อญาติโยมเน่อ เวลาเฮาลา เวลาเฮาขาด ก็จะไปเล่าขวัญนะ จะไปว่าไปเลยนะ ญาติโยมนะ เฮามีก๋านมีงาน มันจะอยู่ดีกิ๋นได้หมา มันใจ้นะ หลีกเลี่ยงบ่ได้ ฮับนิมนต์เปิ้นแล้ว จ๋ำเป๋นต้องไปจะลองศรัทธา ตั้งแต่เมษาเนี่ย วันเนี้ย วันนี้หลังจากฉันเพลแล้ว ภาคบ่ายก็จะไปเป๋นพระวิทยากรอบรมสามเณรโบสถ์ภาคฤดูร้อน 70 กว่าต๋นน่ะ ตี้วัดพระพุทธบาทตากผ้า อารามหลวงอ่ะ ญาติโยม นั้นๆ ก็แจ้งกับญาติโยมศรัทธาเน่อ นั้นๆ ท้ายตี้สุดจะขอฝากปกิณกธรรมห้าประก๋านห้าข้อ ก้อนใก้มาจากครูบาอาจ๋ารย์ในเพจ ญาติโยมศรัทธาสาธุชนตังหลายติดต๋ามฮับชมและติดต๋ามฮับฟัง ข้อตี้หนึ่งเปิ้นบอกว่า หื้อเฮา เวลาเฮามีอารมณ์ หรือว่าเฮาปะใผตี้แสดงอารมณ์ฉุนเฉียวใส่เฮา หรือว่าบ่เข้าใจ๋เฮา หรือว่าหยังต่างๆ หื้อเฮาเงียบแล้วก็ฟังเต้านั้น เปิ้นบอกว่าจะไปโต้ตอบ เพราะไฟกับไฟไม่มีอะไรดีขึ้น ให้เงียบและหยุดนิ่งแล้วก็ฟัง เฮาฟังเปิ้นไปก่อนว่า เอ้ย เปิ้น แล้วก็พิจารณาว่าเขาอู้อารมณ์ไหน กำอู้ของเขาเป๋นแบบไหน ใช้ได้หรือเปล่า จริงหรือเปล่า ข้อมูลที่เขาพูด แล้วเฮาจะไปใจ๊อารมณ์ร่วมในการฟัง ข้อตี้สอง แสดงความขอบคุณกับสิ่งตี้เกิดขึ้นในชีวิต บ่ว่าหยังจะเกิดขึ้น แสดงความขอบคุณ ขอบคุณเพราะหยังอ่ะ ก็เพราะว่าสิ่งตี้มันเกิดขึ้นน่ะ ทำหื้อเฮาได้มีประสบการณ์น่ะ ทำหื้อเฮาได้เรียนรู้ว่า อ๋อ มันเป๋นจาอี้ ฮู้อันนี้มาแหม หันอันนี้มาแหม ขอบคุณมันก่ะ นี่ ญาติโยม จะทำหื้อเฮาเป๋นคนมีจิตใจ๋ตี้เมตต๋า หัดขอบคุณเยอะๆ ข้อตี้สาม นับหนึ่ง สอง สาม หมายความว่าหนึ่งถึงสามนั่นแหละ แล้วค่อยตอบโต้ แล้วค่อยอู้ไป สมมุติเขาอู้จบแล้ว บ่ว่าจะเรื่องหยังก็ต๋าม เรื่องดีบ่ดี เรื่องฮ้ายบ่ฮ้าย นิ่ง แล้วก็พิจารณาฟังว่า เขาอู้เรื่องเนี่ยมันเกี่ยวกับหยัง แล้วก็นับถอนหายใจ๋เข้าออก หนึ่ง สอง สาม แล้วค่อยพรั่งพรูออกไป อธิบายไปแล้วก็อู้ไป ถ้าจู่ๆ ฟังปุ๊บ รับสารมาปุ๊บ พ่นไฟใส่ทันที อู้กระทักกระแทกไปทันที มันมีหยังเกิดขึ้นเลย มีหยังเกิดขึ้นดีเลยญาติโยม ข้อตี้สี่ เปิ้นบอกว่าใจ๊ความเงียบเนี่ย ความนิ่งของเฮาเป๋น เพื่อปลดอาวุธผู้อื่น ใช้ความเงียบ ความสงบ และความนิ่งให้เยอะที่สุด เพื่อปลดอาวุธของผู้อื่น คนตี้มันกึ๊ดบ่ดี คนตี้มันปากบ่ดี หรือคนตี้ใส่ร้ายหยังกับเฮาต่างๆ แน่นอนอยู่แล้วเขาจะมีอารมณ์ที่แรง เขาจะพยายามหา แสวงหาเกราะกำบัง แล้วก็อาวุธตี้มันร้ายแรง ขีปนาวุธทุกสิ่งอย่าง เอามาพรั่งพรู เอามาโจมตีเฮา แต่เปิ้นบอกว่าหื้อเฮาใช้ความเงียบ เพื่อสยบความเคลื่อนไหวและปลดอาวุธ เวลาเขามีอาวุธอยู่ในมือ อยู่ในอก ในสมในใจ๋เนี่ย ถ้าเฮาบ่ตอบโต้ เขาก็บ่สามารถจะใจ๊อาวุธนั้นมาได้ ก็สูญเปล่า ดังนั้นข้อตี้ห้า ญาติโยม กำอู้แต่ละวัน เปิ้นบอกว่ากำหนดอนาคตของเราอยู่ จริงแท้แน่นอนเลยญาติโยม คำพูดของเราแต่ละคำและแต่ละวัน กำหนดอนาคตของเราอยู่ เช่น วันเนี้ยเฮาอู้เรื่องบ่ดี เฮาอู้เรื่องนั้นเรื่องนี้ออกไป วันต่อไปเฮาก็จะต้องไปอู้ จะต้องไปกึ๊ดสรรหาแต่เรื่องบ่ดี ชีวิต สมอง mindset หยังต่างๆ กิริยา ผิวพรรณ ทุกอย่างตี้อยู่ในตั๋วเฮาก็จะหมักหมมและเต็มไปด้วยของสิ่งนั้น กำหนดอนาคตคือจริงอยู่ว่าคนนั้น แน่นอนอยู่เลย คนตี้เป๋นแบบนั้นมีความสุข ชีวิตจะมีความสุข สุมาเต๊อะจะต๋ายโวยบ่ต๋ายเฒ่า ถึงแม้ว่าจะเฒ่าแต่ก็บ่ต๋ายดีอะญาติโยม ต๋ายมีความสุขอี้นะ ในทางกลับกั๋น คนตี้เปิ้นกึ๊ดหยัง กึ๊ดดี ทำดี มีกิ๋นมีตาน สร้างสาธารณประโยชน์ หยังต่างๆ ร้อยอันปันอย่าง สิ่งต่างๆ เหล่านั้น กำหนดอนาคตให้เขาเป๋นคนดี ให้เขาได้ดี หื้อเขาได้มีผู้อนุเคราะห์ที่ดี หื้อเขาเป๋นผู้ตี้มีเพื่อนกัลยาณมิตรที่ดี ดังนั้น ขอฝากกับญาติโยมศรัทธาสุดท้ายห้าข้อไว้ อนุโมทนาเน่อ เอาละ 9 โมง 57 นาที 3 นาทีต่อไปนี้ ปันปอนหื้อญาติโยมศรัทธา ท่านสาธุชนทุกคนทุกท่าน ตี้โทรศัพท์มา และตี้ฮับชมและฮับฟังทาง 104.50 หรือในเฟซบุ๊กของตุ๊ปีแดง หรือวิทยุ หรือต่างๆ ก็ต๋าม ขอให้ท่านทั้งหลายได้มีความสุขความเจริญ กึ๊ดปรารถนาสิ่งหนึ่งประการใด สมความมุ่งมาดปรารถนาทุกสิ่งทุกประการ จะไปลืมเน่อ ย้ำแหมกำนึ่งเน่อ ปู๋จาตุงกาคิง หรือว่าตุงค่าคิง เป๋นตั๋วแทนหัวจิตหัวใจ๋ของมนุษย์เฮา ชื่อนามสกุลวันเดือนปีเกิด ชุดละ 99 บาท อาตมาภาพจะไปสั่งมาหื้อ แล้วก็ขึ้นห้อยสืบจะต๋า ติ๋มวิหาร ติ๋มศาลา 27 เมษา 2566 ร่วมพิธีสืบจะต๋า และบรรจุพระหทัยหรือหัวใจ๋องค์พระสัมมาสัมพุทธเจ้า พระประธานศาลาหอฉัน ก๋านบรรจุก่อนจะทำบุญสมโภชจริงๆ ในเดือนพฤษภา กำหนดก๋านเดือนพฤษภาวันสมโภช ล้ๆ จะประชาสัมพันธ์แหมกำนึ่ง อนุโมทนาทุกคนทุกท่าน และกราบขอบพระคุณอนุโมทนาท่านอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ตี้ท่านได้เมตตาทำสปอร์ตงานหื้อผม ท่านได้เปิดงานสปอร์ต ได้สร้างสปอร์ต เปิดวิทยุ เปิดยูทูบ สามารถไปฟังได้แล้วก็ไปชมได้ กราบขอบพระคุณเป๋นอย่างสูงยิ่งนะครับ และท้ายที่สุดนี้ท่านอาจารย์เปิ้นบอกว่า 26 27 พฤษภา เปิ้นจะอนุเคราะห์เอาวิทยุเคลื่อนคล้ายย้ายมาประจำการตี้วัดสะปุงน้อย ดังนั้นแปลว่า 26 และ 27 พฤษภา จะมีการถ่ายทอดสดรายการของงานบุญวัดสะปุงน้อย ทุกๆ เวลาจนถึงเที่ยงคืน ฝากแจ้งญาติโยมศรัทธามารวมกิ๋นรวมตานกั๋นได้เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง